আঁর ঠ্যাং এক্কান কবরত গলি গিয়ে আল্লাহ। আয় আল্লাহ, এদিকে বহু বুড়া মানুষ আরকানর জমিন ফার অইবার সমত মাজে ফুঁড়ত গইল্লে দে আর উডি ন ফারে। আঁর দিকে বহু বুড়া মানুষ এন্দিল্লা ফাআরত্তুন ফুজ্জি আইন্দে আনি ন ফারে দে, বাঘে শেয়ালর আধার বানাই দিয়ে দে আছে। আঁর দিকে বহু বুড়া মানুষ আরকানর জমিনর মাজে গুলি মারিয়েরে মারি ফেলাইয়ে দে আছে। আঁর দিকে বুড়া মানুষ আরকানর জমিন ফার অইবার সমত মাজে দরিয়ার মাঝখানে বোট ডুবিয়েরে মরি গিয়ে দে আছে না নাকি নাই? আয় আল্লাহ, আঁর বয়স 60 বছর, 70 বছর, 80 বছর, 90 বছর। আঁর এক ঠ্যাং কবরস্থানর ভিতরে গলি গিয়ে। আয় আল্লাহ, আঁই ফুতরে মানুষ বানাই দি ন ফারি, আঁর ফুতরে ফইসার মালিক বানাই দি ন ফারি দে ইয়ানল্লা হাঁদির দে ন। আয় আল্লাহ, আঁর ফোয়ারে ডঁর মাইনষর জামাই বানাই ন ফারি দে ইয়ানল্লা হাঁদির দে ন। আঁর ফোয়ারে গুদার মালিক দি ন ফারি দে তল্লাই, জমিনর মালিক বানাই দি ন ফারি দে ইয়ানল্লা হাঁদির দে ন। আয় আল্লাহ, আঁই চোগর ফানি ফেলাই দে। আঁর ফোয়া যিবা মাস্টরি কোয়ালার, ডাক্তরি কোয়ালার, ইঞ্জিনিয়ার কোয়ালার, আঁর ফোয়া যিবা সমাজর মাজে ঘুরি বেড়াই খেলার দে হার দে আছে, আঁর ফোয়া ইবারে কেন আঁই কোরআন শরীফ নামাজ সহি অইবল্লা যেদ্দুর কোরআনর জরুরত আছে, এদ্দুর কেন কোরআন ন দিলাম, এন হই গই যদি অনে চোগর ফানি একদিন ফেলাইয়ো, দুদিন ফেলাইয়ো, তিন দিন ফেলাইয়ো, চাইর দিন ফেলাইয়ো, অনর ফোয়ারে আল্লাহ তাআলা হেদায়েত নসিব গরি তবলিগিওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। যে মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লায়ে 30 ফারা কোরআন নাজেল গইজ্জে দে, কোরআন শরীফর যিয়ান্তু মুখস্থ আছে, যিয়ান্তু চাই চাই জানো, ইয়ান্তু যদি অনে কোরআন তেলাওয়াত গরদ্দে অইলে, আল্লাহ পাক রব্বুল আলামিন অনরে এন এক্কান ব্যবসার মাজে তুলি ফেলাইয়ে, যে ব্যবসার মাজে হনদিন হনদিন নুকসান নাই। মেরে মোহতারাম দোস্ত বুজুর্গ, এ নুকসান নাই দে ইয়ান আল্লাহর নবী এক সহি হাদিস দ্বারা ফরমান দের যে মুসলমানর মাইয়াফোয়া মরতফোয়া কোরআন শরীফরে আসানির সাথে তেলাওয়াত গরিবো, আল্লাহ পাক রব্বুল আলামিন মানুষ ইবার এক অক্ষরর মাজে 10খান 10খান নেকি দিবো, আলহামদুলিল্লাহ। والذي يقرأ القرآن ويتتعتع وهو عليه شاق له أجران. ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনে কোরআনে করিম তেলাওয়াত গইত্তো যাইয়েরে হদুন মানষে কোরআন শরীফ ফড়ি ন জানে, ফিরাই ন জানে। দাওয়াতে তবলিগর মেহনতর সাথী অল, একদিন ন, দুদিন ন, তিন দিন ন, এক মাস ফইজ্জন্ত চিল্লাত গিয়ে, 3 মাস ফইজ্জন্ত তিন চিল্লা হাডের, এক বছরে চিল্লা হাডি শেষ অই যার গই। কিন্তু এক বছর মেহনত গরনর ফরেও সূরা ফাতিহা সুন্দর গরি শিখি ন ফারে। ও তবলিগি সাথী, তিন চিল্লার সাথী, এক চিল্লার সাথী, অনে অশান্তি ন অইয়ো, ফেরেশানি ন অইয়ো। মৌলানা সাব যিবা জবান দ্বারা আসানর সাথে তেলাওয়াত গইজ্জে, আল্লাহ তাআলা ইবার এক অক্ষরর দ্বারা 10খান 10খান নেকি দিয়ে আল্লাহ তাআলা। আর অনে কুলহু আল্লাহ ফড়িবার সমত মাজে অনত্তুন এগ্গুয়া শব্দরে তিনবার তিনবার নিয়ালা ফইজ্জে, তারফরেও সহি গরি শিখি ন ফারো। আল্লাহ তাআলা অনর একবার জবানত্তুন কুলহু আল্লাহু আহাদ, এ কাফ উগ্গুয়া অক্ষর, লাম উগ্গুয়া অক্ষর, হা উগ্গুয়া অক্ষর, এ তিন্নো হরফর মাজে আল্লাহ পাক রব্বুল আলামিন 10 10, দুই তিন দশে আল্লাহ তাআলা মানুষ ইবার আমলনামার মাজে 60খান নেকি লেখি দিবো, আলহামদুলিল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, وهو يتتعتع عليه। কোরআন তেলাওয়াত গরদ্দে অইলে, মানুষ ইবা কোরআন ফড়ি ন জানেদ্দে অইলে, কোরআন যদি তুতাই তুতাই ফড়েদ্দে অইলে, বুঝাই দেদ্দে ইবাত্তুন গুস্সা আই যার গই, ইমাম সাবত্তুন নাকর মাজে গুস্সা আই যার গই, মাথা খারাপ অই যার গই। ডঁর বইনে বুঝাই দের, ডঁর ভাইয়ে বুঝাই দের, ছোড ভাই ছোড বইনে ফড়ি ন ফারের। বারবার বুঝাই দিলে বারবার ফড়ি ন ফারে। তুতাই তুতাই যদি ফইজ্জো দে অইলে, হষ্ট গরি ফইজ্জো, ফড়া ছাড়ি ন দো দে অইলে, আল্লাহ তাআলা 10খানর জাগাত 20খান বলে নেকি লেখি দিবো, আলহামদুলিল্লাহ। এতল্লাই হদ্দে মেরে মোহতারাম দোস্ত বুজুর্গ, কোরআন ফড়ি জানিলিও, ন জানিলিও, কোরআন ফইত্তে কঠিন অলিও, অশান্তি অলিও, কুরআন ফইত্তে অনত্তুন হষ্ট অইলেও, হষ্ট গরি জবানত্তুন বাইর গরা ফইল্লেও, আল্লাহ পাক রব্বুল আলামিন অনরে 10হান তো দূরর হতা, ডাবল নেকি লেখি দি 20হান নেকির মালিক বানাই দিবো, আলহামদুলিল্লাহ। এতল্লাই হদ্দে تجارة، يرجون تجارة لن تبور। ও মা, অনে কুরআন ফরি ন জানো দে, কুরআন বুঝি ন জানো। ও বাফ, অনে 60 বছর, 70 বছর বয়স অই গিয়ে, কুরআন ফরি ন জানো দে, কুরআনর মাঝে অঁল ঢালিয়ে সওয়াব। কুরআন ফরি ন জানো দে, কুরআনরে মহব্বত গরি কলবত বাজাইলে সওয়াব। কুরআন ফরি ন ফারো দে, কুরআনরে মহব্বতর নজরে চাইলে সওয়াব আছে। কুরআন ফরি ন ফারো দে, কুরআনরে এক জাগাত্তুন লারিয়রে আরেক জাগার মাঝে সুন্দর গরি ভাঁজ গরিয়রে রন, আল্লাহ তাআলা অনরে কুরআন ফরার মতো সওয়াব দিবো, আলহামদুলিল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, কুরআন ইবা আল্লাহ তাআলার এত বড় নিয়ামত, দুনিয়ার হনো মানুষ ধইল্লে সওয়াব, দুনিয়ার হনো জিনিস ধইল্লে সওয়াব, দুনিয়ার হনো জিনিস লাইল্লে সওয়াব, এন্দিল্লা হনো হাদিসর মাঝে বর্ণনা নাই। কিন্তু কুরআনর সম্পর্কে এতটুকু দামি দামি রেওয়ায়ত হাদিসর মধ্যে আছে, হনো মানুষ কুরআনরে যদি মহব্বতর নজরে নাক দিয়রে ফুঁ দে অইলে, কুরআনরে নাক দিয়রে যদি মহব্বতর নজরে ফুঁ দে অইলে, আল্লাহ তাআলা মানুষ ইবারে তেলাওয়াতর মতো সওয়াব দিবো, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বইনাইন অল, কুরআনর ফজিলত বুঝিয়রে কুরআন ফরি ন জানদ্দে অনত্তুন অশান্তি লাগের, অশান্তি জাহের ন গইজ্জো। ও বুড়া মা বইনাইন অল, মিজ্জি যুগর মানুষ অল, মিজ্জি আমলর মানুষ অল, যে আমলর মাঝে সুরা কেরাত সহি গরি ইমাম অলে ন জাইনতো, যে সময় কুরআনে করিমরে সহি গরি ভালা ভালা মাইনষে ফইজ্জন্ত ফরি ন জাইনতো, মিজ্জি সাবে যেন্দিল্লা গরি ফরায় এন্দিল্লা গরি ফরি আগিয়ে গই আর ফিরাই ন ফারর। অনে কুরআন সহি গরি ফরি ন জানিলিও, কুরআনরে সহি গরি তেলাওয়াত গরি ন জানিলিও, জবান দ্বারা নেলাই ন জানিলিও, আল্লাহর ওলি অলর মতো অঁল আড়াইয়ে দে অইলে আল্লাহ তাআলা অনরে দুনিয়াত্তুন লইরে জন্নতর সার্টিফিকেট দিবো, আলহামদুলিল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, হযরতে বায়েজিদ রাদিয়াল্লাহু তাআলা আনহু, কিয় কিয় মুফাসসিরিনে কেরাম অক্কলে তারার শানর মাঝে রাদিয়াল্লাহু তাআলা আনহু ব্যবহার গইজ্জে। মূলত রহিমাহুল্লাহু তাআলা আলাইহি এত বড় বড় বুজুর্গানে কেরাম অক্কল তারার লই আল্লাহ রাজি অই গিয়ে। রাদিয়াল্লাহু তাআলা আনহুম ওয়া রাদু আনহু। আল্লাহ যারার লই রাজি অই গিয়ে, যারার উসিলায় এই বাংলাদেশর জমিনর মধ্যে কুরআনর তালিম ফাইয়ে, হাদিসর তালিম ফাইয়ে, যারার উসিলায় আরাকানর জমিনর মাঝে কুরআনর তালিম ফোঁইছ্যে, হাদিসর তালিম ফোঁইছ্যে, ইতারারে রাদিয়াল্লাহু তাআলা আনহু হইলে গুনাহ ন অইবো হইয়ে। মেরে মোহতারাম দোস্ত বুজুর্গ, হযরত বায়েজিদ যেত্তে ঘুমন্ত অবস্থায় ঘুমত ফইজ্জে, ঘুমর হালতর মাঝে আল্লাহ তাআলা স্বপ্নত দেহাদ্দে, কি হইত ফারনে? ও বায়েজিদ বুস্তামি, এতক্ষণ ফইজ্জন্ত ঘুমর মাঝে কেনে তুঁই ফরি থাকিলা? অনর ফলানা এলাকার মাঝে উগ্গুয়া কুরআনর বাহক দুনিয়াত্তুন এন্তেকাল ফরমাইয়ে। ইবাত্তু হনো বেশি নেক আমল আছিল ন। এই এলাকার মাঝে আল্লাহর বান্দা ইবার কাফন দাফন দঅনর মতো মানুষ নাই, গোসল গরনর মতো মানুষ নাই, ইবারে হঅর ফিঁদনর মতো মানুষ নাই, ইবারে হাঁদত লইয়েরে কবরস্থান ফইজ্জন্ত লই যাইয়া মানুষ নাই। অনে এক্কা ঘুমত্তুন তরাতরি উডিয়োরে ফলানা গেরামর মাঝে যাইয়োরে মানুষরে গোসল তোসল দি দাফন কাফনর ব্যবস্থা গরি দঅ। মেরে মোহতারাম দোস্ত বুজুর্গ, আল্লাহর ওলি ঘুমত্তুন উডিয়োরে এই যে এলাকা আল্লাহ তাআলা স্বপ্নত দেহাইয়ে, ওই এলাকার মাঝে যাইয়োরে আল্লাহর ওলিরে তোয়াদ্দে, এমন ভাবে তোয়ার, ফারার শুরুত্তু অইতে লইয়োরে ফুসার গরি গরি যার। ফলানা উগ্গুয়া মানুষ, নেককার মানুষ, দিনদার মানুষ, হন জাগার মাঝে মরা গিয়ে আঁরে এক্কা দেহাই দঅ। বেগ্গুনে হদ্দে আঁরার সমাজর মাঝে হনো নেককার মানুষ মইজ্জে দে ন দেকি। ফলানা গেরামর মাঝে উগ্গুয়া ফাআরত থাকিতো দে, গাছ হাডি হাইতো দে উগ্গুয়া মানুষ মারা গিয়ে দে আছে। এন যেত্তে হবর ফাইয়ে, আল্লাহর ওলি দ্রুত তাড়াতাড়ি ঘর ইয়ানত যাইয়েরে ফুসার গরের। দেহেদ্দে কি বাফরে উডানর মাঝখানে লাম্বা গরিয়োরে নেড়াইয়ে যে গোসল দি ন জানের, হঅর হাডি ন জানের, কি বেড়া দিয়ান ন জানে, গোসল কেনগরি দিবো ইয়ান ন জানের, কবরস্থান কেনগরি খুঁড়িবো ইয়ান ন জানের, কবরর মাঝে কেনগরি গলাই দিবো ইয়ান ন জানের। মেরে মোহতারাম দোস্ত বুজুর্গ, আল্লাহর ওলি, যে আল্লাহর বন্দা মারা গিয়ে ইবারে গোসল তোসল বিয়াগ্গুনর ব্যবস্থা গরি, সাদা হঅর বেড়াইয়েরে, চাইরজনে চাইরডা আত হাঁদত লই যাইতে কবরস্থানত মাঝে লামাই দিয়ে। মেরে মোহতারাম দুস্ত বুজুর্গ, আল্লাহর ওলিরে যেতে কোরআন ফইজ্জে দে ইয়ানর বিনিময় আল্লাহত্তুন দুনিয়ার মাঝে জাহের গইত্তো মনে হঅর। আল্লাহর বন্দা কবরস্থানর মাঝে লাম্বা গরি নেড়াই দিবার ফরে ফরে যেদুন মানুষ কবরস্থানর ভিতরে মুর্দা নেড়াইবল্লা গিয়ে বেগ্গুনর নাকর মাঝে জন্নতর খুশবু আই ফোঁইছে গই, সুবহানাল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, আল্লাহর ওলি, আল্লাহর বন্দারে দাফন দঅনর ফরে আর দুনিয়ার হনো মানুষর লই দেহা ন গরে। সুজা যাইয়েরে ফলানা যিবা মারা গিয়ে তার বাড়িত যাইয়েরে ফোঁছে গই। বিবিত্তুন ফোসার গরের দে মাইয়াফোয়া, ফোয়াইন্দত্তুন ফোসার গরের দে ফুতাইন, তোঁয়ারার বাফে কি আমল গইজ্জিলে, হন আমলর হারনে এত দামি বনি গিয়ই, আঁরারে এক্কা আমল্লান দেহাই দঅ। ও ফর্দানশীন মা বোনাইন অল, যারা কোরআন ফরি ন জানো, কোরআন মুখস্থ ন অইয়ে, চাই চাই ন অইয়ে, নামাজর মাঝে লাগে দে এদ্দুর সূরা ফইজ্জন্ত যারাত্তু মুখস্থ নাই, না উম্মেদ ন অইয়ো, আশা হারাই ন ফেলাইয়ো, ঘটনাত্তুন এক্কান তালিম হাসিল গরিবার চেষ্টা গরো। মাইয়াফোয়াত্তু যেত্তে ফুসার গইজ্জে, অনর স্বামী, অনর জামাইয়ে কি আমল গইজ্জে দে, আঁরারে এক্কা আমল্লান দেহাই দঅ। যে আমলর হারনে জন্নতত্তুন, জন্নতর খুশবুর আল্লাহ তাআলা ব্যবস্থা গইজ্জে ইবার কবরস্থানর মাঝে। মেরা মোহতরম দোস্ত বুজুর্গ, ফুজ্জিয়াইন্দে ফরমাদ্দে, আঁর বাবা কাঠুরিয়া আছিল, মুরাত যাইয়েরে গাছ হাড়িতো, গাছ বাইতো, আরা বাইতো, জীবনভর গাছ হাড়ি হাড়ি চলিতো। মাঝে মাঝে আঁর জামাই, আঁর বাফ ঘরর মাঝে আইয়েদ্দে অইলে, আঁর বাবা উগ্গো বাজারত্তুন 200 টিঁয়া, 250 টিঁয়া দিয়েরে উগ্গো কোরআন শরীফ কিন্নে, জুজ্জাম বেড়াইয়েরে, হাজির অরে তুলি রাকিতো। আঁর বাফ ফাআরত্তুন, জঙ্গলত্তুন গাছ হাড়ি আবিস্যর মাঝে অজু বানাইয়েরে ঘরর মাঝে যে কোরআন শরীফ রাক্কিল জুজ্জাম বেড়াই, কোরআন শরীফ লামাইয়েরে কোরআন শরীফর মাঝে অঁল আড়াইতো। আঁর বাফে জবানত্তুন শব্দ ব্যবহার গইত্তো দে কি হইতো ফারে, হাজা কালামু রব্বি, হাজা কালামু রব্বি, হাজা কালামু রব্বি। یہ بھی میرا مولا کا فرمان ہے، یہ بھی میرا مولا کا فرمان ہے، یہ بھی سچ ہے، وہ بھی سچ ہے۔ আঁর বাফে এন্দিল্লা হনো বেশি দামি আমল গইত্তো দে ন। আঁর বাফে মাঝে আজিরত্তুন, মাসারত্তুন কোরআন শরীফ টানি লইয়েরে, মেরে মোহতরম দোস্ত বুজুর্গ, আজিরত্তুন কোরআন শরীফ টানি লইয়েরে, আঁর বাফে অজু বানাইয়েরে অঁল আড়াই আড়াই হইতো দে, ইন বেগ্গুন আল্লাহর হতা, আল্লাহর কোরআন, ইয়ানো হাছা হতা, ইয়ানো হাছা হতা, এডে হনো মিছা নাই। আলিফ লাম মিম, জালিকাল কিতাবু লা রাইবা ফিহ। ইবা এন কোরআন, যে কোরআনর মাঝে হনো ভুল ত্রুটি নাই, শুরু অইতে লইয়েরে শেষ ফইজ্জন্ত হনো ধরনর মিছা হতা নাই। শুরু অইতে লইয়েরে শেষ ফইজ্জন্ত বেগ্গুন হাছা হতা, বেগ্গুন আল্লাহর হতা। আঁর বাফে অঁল আড়াই আড়াইয়েরে হাঁদি হাঁদিয়েরে চোকর ফানির ফুডা ফরিতো দে। এহনো ফইজ্জন্ত সূরা ইয়াসিন, সূরা ওয়াকিয়া, সূরা রহমানর মাঝে এহনো ফইজ্জন্ত চোকর ফানির ফুডা আছে। সুবহানাল্লাহ। আল্লাহর ওলি ঘরওয়ালাত্তুন আর হনো হতা ফুসার ন গরিয়েরে সারা দুনিয়ার মাইনষর সামনে তালিম দের। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, যাত্তুন বুড়া মা আছে, বুড়া বাফ আছে, বুড়া মা দে বাফে অনত্তুন যদি আপেলও যদি ন চা, অনত্তুন মুসম্বিও ন চা, আঙ্গুরও ন চা, মাসে মাসে 5000 টিঁয়া দঅন্না ন চা, মাসে মাসে নতুন নতুন হঅর ফিঁদন্না ন চা, শুধু তসবি চারা আতত আছে, তসবি চারা জফে। যদি জবান দ্বারা এন হঅ, অ ফুত, তত্তু আঁই কিছু ন চাই, তুই বাজারত যদ্দে অইলে উগ্গুয়া ডঁর ডঁর হরফওয়ালা, ডঁর ডঁর হরফওয়ালা উগ্গুয়া আল্লাহ কোরআন শরীফ কিনি আনি। ও ফর্দানশীন মা বোনাইন অল, অনর বুড়া মাল্লা হইলিও ন হইলিও, বুড়া বাফল্লা হইলিও ন হইলিও, অনে যদি বাজারত্তুন উগ্গুয়া 300 টিঁয়া, 400 টিঁয়া, 500 টিঁয়া হরচ গরি, 200 টিঁয়া হরচ গরি আর উগ্গুয়া যদি দামি যদি উগ্গুয়া কোরআন শরীফ ডঁর ডঁর হরফওয়ালা কোরআন শরীফ কিনি আনি দিয়ো দে অইলে, অনর মারে অনে তালিম দিবা, উজু বানাইয়েরে, মা, অল আঁডা। অ মা, তুই আঁরে বড় বানাইতো চাই, ও বাফ, তুই আঁরে তালিম দিতো চাই, তুই আঁর লাই হরফুরুষর ব্যবস্থা গইত্তো চাই, তুই মানুষর ঘরে ঘরে গোলামি গইজ্জস দে বা, তুই কোরআন শিখি ন ফারস, তুই কোরআন ফড়ি ন জানস, তুই মক্তবত যাই ন তরস। ও বাফ, তোর ফিডর সৌন্দর্য ন চস, তোর গর্দনার সৌন্দর্য ন চস, তোর হাতর সৌন্দর্য ন চস, তোর ঠেঙর সৌন্দর্য ন চস, তোর চেহারার সৌন্দর্য ন চস, তোর মাথাত্তুন চুল উড়ি গিয়ই দে, ফুজ্জিয়াইন্দল্লা হামাই গইত্তে গইত্তে, তোর আতর চামড়া গিয়ই দে, ঠেঙর চামড়া গিয়ই দে, হনো অলর সৌন্দর্য চাই ন ফারো, অলর সেরে সেরে ফাক্কা অইয়েরে নষ্ট অই গিয়ই, ফঁচি ফঁচি গিয়ই। ও বাফ, তুই কোরআন শিখি ন ফারস, হাদিস শিখি ন ফারস, একমাত্র হারন আঁই ফুতে কেন গরিয়রে দুনিয়াই চিনিয়ুম, আঁই ফুতে কেন গরি ব্যবসায়ী বনিয়ুম, আঁই ফুত কেন গরি আলেম বনিয়ুম, আঁই ফুত কেন গরি মুহাদ্দিস বনিয়ুম, আঁই ফুত কেন গরিয়রে মুফতি সাব বনিয়ুম, আঁই ফুত কেন গরি ইমাম সাব বনিয়ুম, আঁই ফুত কেন গরি মাস্টার বনিয়ুম, আঁই ফুত কেন গরি ডাক্তার বনিয়ুম, আঁই ফুত কেন ইঞ্জিনিয়ার বনিয়ুম। ও বাফ, তুই আঁর সৌন্দর্য চাইবল্লাই বুলি তোর দুনিয়াবি সৌন্দর্য শেষ, আখেরাতর সৌন্দর্য শেষ। ও বাফ, তোরে তো আঁই হনো খেদমত গরি ফেট ভরাই ফাইত্তাম ন। আঁই খেদমত গরি বাফ এদ্দে মার হনো দিন হক আদায় গরি ফাইত্তাম ন। ও ফুতাইন, অনে বাজারত যাইয়েরে উগ্গুয়া 200 থইতে 500 টিঁয়ার ভিতরে উগ্গুয়া ডঁর ডঁর হরফওয়ালা কিনি আনি দি মারে হবি, "অ মা, তুই অজু বানাইয়েরে শুধু অল আঁডাবি, তুই ফড়ি ন জানিলিও শুধু অল চালাবি।" আল্লাহ পাক রব্বুল আলামিন যে বান্দার কবরত্তুন খুশবু ফাডাই, জন্নতর মেহমান দিয়ানর ফরিচয় দিয়ে, ও মা, তুই ফড়ি ন জানিলিও অল আঁডাইয়ো দে অইলে আল্লাহ তাআলা অনরে জন্নতর খুশখবরি জানাইবো, আলহামদুলিল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, কোরআন ইবা আল্লাহর ফক্কত্তুন বেশি বড় দৌলত। কোরআন ফড়ি জানিলিও সওয়াব, কোরআনর মাঝে অল আঁডাই জানিলিও সওয়াব, কোরআনর মহব্বত গইল্লিও সওয়াব, কোরআনর আয়াতরে মহব্বত গইল্লিও সওয়াব, কোরআনওয়ালা ধর্মরে মহব্বত গইল্লিও সওয়াব। কোরআন বাজনর হারনে রাইতর সম্মান বাড়ি গিয়ই, কোরআন বাজনর হারনে দিনর সম্মান বাড়ি গিয়ই, কোরআন বাজনর হারনে ফুরা এক মাসর সম্মান বাড়ি গিয়ই, কোরআন বাজনর হারনে ইমাম সাবর সম্মান বাড়ি গিয়ই, কোরআন বাজনর হারনে খতিব সাবর ইজ্জত বাড়ি গিয়ই, কোরআন বাজনর হারনে মুফতি সাবর, মুহাদ্দিস সাবর মান বাড়ি গিয়ই, কোরআন বাজনর হারনে যে হঅরগান বাজারর মাঝে মগে ধইত্তো, কাফেরে ধইত্তো, মুশরিকে ধইত্তো, যে হঅরগানরে দুয়াইন্নায়ে লাথি মাইত্তো, বদদুয়াইন্নায়ে লাথি মাইত্তো, গুরা দুয়াইন্নায়ে লাথি মাইত্তো, কিন্তু গিয়ে দি তার ঠেঙো বাজিতো, নাফাইক্কা আতো বাজিতো। এন্দিল্লা হঅর ইয়ান যেদিন অইতে লইয়েরে এ কোরআন শরীফর জুজ্জাম বইন্নে, হঅর ইয়ানর দাম কোরআনর মতো ইজ্জতওয়ালা অইয়ে নে নাকি ন? মেরে মুহতারাম দোস্ত বুজুর্গ, কোরআন ফড়ি জানিলিও ন জানিলিও, কোরআনরে যদি মহব্বত গরইয়া বনি ফারো দে অইলে মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন অনরে নাউম্মেদ ন গরিবো। আল্লাহ তাআলা মরণর ফরে ফরে অনরে সুসংবাদ জানাইবো, আলহামদুলিল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, কোরআনর অনে হক আদায় গইজ্জন নে নাকি ন গরো, ইয়ান বুঝিবল্লাই আঁই এদ্দে অনরে চাইরগান আলামত দিয়ে। হবান আলামত যে? চাইরগান আলামত। এ চাইরগান আলামত যে হনো কিয়র ভিতরে ফাআ যাইবো, আল্লাহ পাক রব্বুল আলামিন মানুষ ইবারে বলে কোরআনরে ইজ্জত গরইয়া বানাইয়ার ভিতরে নাম লেখা দিবো, আলহামদুলিল্লাহ। 1 নম্বর, 1 নম্বর আজমতে কোরআন। 1 নম্বর কি যে? আজমতে কোরআন। কোরআনরে কি গরন? তাজিম গরন। বাফরে মারে যেন্দিল্লা ফুজ্জিয়াইন্দে তাজিম গরে, ইজ্জত গরে, বাফর গার মাঝে ঠেং বাজিতো ন দে, মার গার মাঝে ঠেং বাজিতো ন দে, ইমাম সাবর গার মাঝে ঠেং বাজিতো ন দে, খতিব সাবর গার ঠেং বাজিতো ন দে। এন্দিল্লা কোরআনরে তাজিম গরন, ইজ্জত গরন, ইয়ান অইলদে 1 নম্বর হাজ। 1 নম্বর হাজ কি যে? কোরআনরে ইজ্জত গরন। কি গরন যে? কোরআনরে ইজ্জত গরন। কোরআনর আয়াতে করিমা হনিক্কা তেলাওয়াত গরদ্দে অইলে ইয়ানর বিরোধিতা ন গরন, মুখালফতি ন গরন। 1 নম্বর আজমতে কোরআন, কোরআনরে তাজিম গরন, ইজ্জত গরন। 2 নম্বরর মাঝে অইলদে হুব্বুল কোরআন, কোরআনরে মহব্বত গরন, কোরআনর মহব্বত যদি হনো কিয়র কলবর ভিতরে থাকে, হনো কিয়র দিলর মাঝে থাকে, কোরআনর আজমত যদি হনো কিয়র আতর ঠেঙর মাঝে থাকে, কোরআনর এহতেরাম গরা ফা যার। 2 নম্বরর মাঝে দে কোরআনরে মহব্বত গরা ফা যার। 3 নম্বরর মাঝে অইলদে তসহিহুল কোরআন, কোরআনরে সহি গরি ফরন, সহি গরি ফরইয়া বনন। অনে ন জানিলেও বারবার শিখাত থাকন। ইমাম সাবর হাছে যাইয়েরে কোরআন শরীফ লইয়েরে বই থাকন, খতিব সাবর হাছে যাইয়েরে কোরআন শরীফ লই বই থাকন। অনর ফোয়া উগ্গুয়া, যের ফোয়া উগ্গুয়া কোরআন ফরি জানে দে ইবার হাছে যাইয়েরে বই থাকন। কোরআন যেতুক্কুন সহি গরি ন ফারি, হমস কম চাইরগো সূরা যেতুক্কুন সহি গরি ন ফারি, এতুক্কুন ফইয্যন্ত অনে কোরআন সহি গরাত থাকন, কোরআন লই লেলা গরাত থাকন, কোরআন লইয়েরে তজরবা গরাত থাকন, কোরআন শিখাত থাকন, কোরআনরে সিনার মাঝে বসাত থাকন। 3 নম্বরর মাঝে অইলদে তসহিহুল কোরআন। 1 নম্বর কোরআনরে আজমত গরন, কোরআনর বড়াই কলবর ভিতরে রাখন, কোরআনরে সম্মান গরন, কোরআনরে ইজ্জত গরন। 2 নম্বরর মাঝে অইলদে কোরআনরে মহব্বত গরন। 3 নম্বরর মাঝে অইলদে কোরআনরে সহি গরি ফরইয়া বনন। 4 নম্বরর মাঝে অইলদে তাকরিমে হামেলে কোরআন। 4 নম্বরর মাঝে অইলদে যার সিনার ভিতরে কোরআন আছে, যে মুফতি সাবর সিনার ভিতরে কোরআন আছে, যে মুহাদ্দিস সাবর সিনার ভিতরে কোরআন আছে, যে মুফাসসির সাবর সিনার ভিতরে কোরআন আছে, যে মাস্টার সাবর সিনার ভিতরে কোরআন আছে, যে ডাক্তার সাবর, ইঞ্জিনিয়ার সাবর সিনার মাঝে কোরআন আছে, যে ব্যবসায়ী অক্কলর সিনার মাঝে কোরআন আছে, হাফিজে কোরআন অইলে অক, মক্তবর ফুজ্জিয়ান অইলে অক, এতিমহানার ফুয়াইন অইলে অক, মাদ্রাসার ছাত্র অইলে অক, মাদ্রাসার উস্তাদ অইলে অক, হেফজহানার উস্তাদ অইলে অক, ইমাম অইলে অক, খতিব অইলে অক, ইবা মক্তবর উস্তাদ অইলে অক, হাফেজহানার, হেফজহানার হাফেজ সাব অইলে অক, হনো কেউ যদি কোরআনওয়ালারে, এ কোরআন আছে দে ইবারে যদি ইজ্জত গরে দে অইলে, তাকরিমে হামেলে কোরআন, কোরআন যার ভিতরে আছে, ইতারে যদি মহব্বত গরে দে অইলে, এই চাইরগান জিনিস যার ভিতরে ফা যাইবো, মুসলমানর মাইয়াফোয়া মরতফোয়া, অনে আজি অইতে লই মনে গরিবা, অনরে কিয়ামতর মাঠর দিন কোরআনে হনোদিন বেইজ্জতি ন গরিবো। অনর ভিতরে এ চাইরগান জিনিস যদি ফা গিয়ে দে অইলে, মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহর নবী হাদিসর দ্বারা দলিল দের, আল কুরআনু শাফিউন মুশাফফাউন। কোরআন হদে ইবা, কোরআন ফইজ্জে দে ইবাল্লাই, কোরআনর চাইরগান হক হনো কিয়া আদায় গইজ্জে দে অইলে, আল্লাহ পাক রব্বুল আলামিনে এ কিয়ামতর মাঠর দিন কোরআনর উসিলায় কোরআনে মানুষ ইবাল্লাই সুপারিশ গরি জন্নতর মুস্তাহিক বানাইবো, আলহামদুলিল্লাহ। 2 নম্বর ফায়দা, ওয়া মাহিলুন মুসাদ্দাকুন। কোরআনে কোরআনওয়ালাল্লাই এন্দিল্লা গরি ঝগড়া গরিবো। কিয়ামতর মাঠর দিন বলে কোরআনর ঝগড়া ইয়ান আল্লাহ হামাহা কবুল গরিবো, আলহামদুলিল্লাহ। 3 নম্বর ফায়দা, কোরআনর চাইরগান হক যদি হনো কেউ আদায় গইজ্জে দে অইলে 3 নম্বর ফায়দা, মান জাআলাহু আমামাহু কাদাহু ইলাল জান্নাহ। কোরআনর বিধানরে হনো কেউ সামনে দি চইল্লে দে অইলে, কোরআনওয়ালার হতা অনুযায়ী আমল গইজ্জে দে অইলে, কোরআনে বলে ডিঁয়াই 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 জন্নতর দরজাত গলাই দিয়াইবো, আলহামদুলিল্লাহ। আর হনো কেউ কোরআনর চাইরগান হক যদি আদায় ন গরে দে অইলে, ওয়ামান জাআলাহু খালফা যাহরিহি সাকাতাহু ইলান নার। কোরআনর চাইরগান হক যদি মুসলমানর মাইয়াফোয়া মরতফোয়া আদায় ন গরে দে অইলে, আল্লাহ পাক রব্বুল আলামিনে কিয়ামতর মাঠর দিন কোরআনরে পাওয়ার দিবো, তাকত দিবো। কোরআনর ডিঁয়াই ডিঁয়াই কোরআনে বেইজ্জতির সাথে টানি টানি মানুষ ইবারে জাহান্নামর গাড়া ফইজ্জন্ত লই যাই দিবো। এতল্লাই এ কোরআনর চাইরগান হক যদি আঁরা আদায় গইজ্জি দে অইলে, আল্লায় আঁরারে ফুরস্কার হই দিন দিয়রে কিয়ামতর মাঠর দিন জন্নতর মুস্তাহিক বানাইবো, আলহামদুলিল্লাহ। আর কোরআনরে চাইরগান হক দিয়রে চাইরগান রাস্তা দি হই দিন যদি আদায় ন গরি দে অইলে, ই মদিন ইজ্জত ন গরি দে অইলে, চাইরগান হক যদি আদায় ন গরি দে অইলে, কোরআনে কিয়ামতর মাঠর দিন আঁরারে টানি টানি হড়ে লই যাইবো যে জাহান্নামর গাড়ার মিক্কা লই যাইবো। এতল্লা ইনশাআল্লাহ কোরআনওয়ালা, কোরআন ফরইয়া, কোরআন ফরাত দিবা, কোরআনর হতা হত দিবা, কোরআন যার সিনার ভিতরে আছে, বেগ্গিনরে আঁরা এক্কিনে এখলাসর সাথে মহব্বত গরি ফাইজ্জুম নে ইনশাআল্লাহ? নাকি খতিব সাব, ইমাম সাব মাঝে মাঝে কি হঅ দে সমাজর মাঝে বেতাইল্লা হাম চলে দে, ইনর এক্কা বেতাইল্লা মিক্কা হইলে চাইর ফাঁচজন মসজিদর কোনাত বইবো বলে মশওয়ারা গরে দে, ইমাম সাব বিদায় দিবল্লা, কি দিবল্লা? হদিস সাব্বিত দিবল্লা। হুঁশিয়ার। খবরদার, বাংলাদেশর জমিনর মাঝে উগ্গো শানে সাহাবা জাতীয় খতিব ফাউন্ডেশন আছে। কি আছে যে? শানে সাহাবা জাতীয় খতিব ফাউন্ডেশন। শানে সাহাবা জাতীয় খতিব ফাউন্ডেশনর জিম্মাদার অলর ভিতরে আঁরাত্তুন এক্কান এক্কান দায়িত্ব আছে বাংলাদেশর জমিনত। শানে সাহাবা জাতীয় খতিব ফাউন্ডেশন ইবা উগ্গোয়া উলামায়ে কেরাম অক্কল যারা ইমাম অলরে বেইজ্জতি গরে, খতিব অলরে বেইজ্জতি গরে, মাদ্রাসার হুজুর অলরে বেইজ্জতি গরে, শুধু এ জাতীয় মানুষ অলরে গেট্টিন্না ধরি ধরি ওরে থানা বরাবর লই যাইবো। কি বরাবর? থানা বরাবর। ফইলা মসজিদর মাঝে তারারে ইজ্জত এহতেরামর সাথে বয়ান দিবো। বুঝের ন বুঝের, বুঝিলে বালা। যদি ন বুঝে, ইমাম সাবর হনো এন্দিল্লা হনো দুষ দেহাই ন ফারে, যে দুষর হারনে ইমাম সাবরে নিয়ালা দিয়া যা, গাইল দিয়া যা, বকা যা, ফাকা যা, বাইর গরি দিয়া যা, এন্দিল্লা হনো শরিয়া ভিত্তিক যদি হনো হারন দেহাই ন ফারে দইলে, এ যে জালেম ইমামর প্রতি অন তুইল্লে চোখ লাল গরি চাইয়ে, চোখর কুন্দি চাইয়ে, এ জালেম ইতারে ইয়ান্তু গেট্টিন্না ধরি সুজা সরকার বরাবর ফোঁছাই দি। শানে সাহাবা জাতীয় খতিব ফাউন্ডেশন সারা ওয়ার্ল্ডর মাঝে অই যারগই আস্তে আস্তে। বাংলাদেশর জমিনর মাঝে গত কয়েকদিন আগে ধর্ম উপদেষ্টা হযরতুল আল্লামা ডক্টর আ ফ ম খালেদ সাহেব দামাত বারকাতুহুমুল আলিয়া, তাঁই শানে সাহাবা জাতীয় খতিব ফাউন্ডেশনর উলামায়ে কেরাম অক্কলর বেগ্গুনরে সামনে লই এ হতার একমত পোষণ গইজ্জে। সামনে অইতে লইরে হনো ইমাম আর মসজিদর খতিব, মুয়াজ্জিন, মাদ্রাসার উস্তাদ অল, মক্তবর উস্তাদ অল, এন্দিল্লা হনো আলেমর প্রতি যদি হনো কেউ যদি চোখ লাল গরি চাইয়ে, ইবার খাইর আর দুনিয়াত নাই, আখেরাতত নাই। দুনিয়ার মাঝে বিচার গরি দেহাইয়ে দেহাইয়ে, জাগা জাগা যারা খতিব অলরে বেইজ্জতি গরি, ইমাম অলরে চোখর কুন্দি চার, ইতারারে হাঁদা বাইয়ে, হাঁদা, হাঁদা বাইয়ে, ফথ ধরা বাইয়ে, ফুরা দুনিয়ার মাইনষর মুন্তুর সামনে তোয়াই, একেবারে টিক্কা মাথাত দি, এন্দিল্লা হাজ আঁই আর জীবনত ন গইজ্জুম হাই নতুন তওবা গরাই, হদুনরে নতুন ভাবে নেকা উদ্দা গরাই দিতে আছে। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, উলামায়ে কেরাম অক্কলরে এহতেমাম গরন, উলামায়ে কেরাম অক্কলরে মুহাব্বত গরন, ফছন্দ গরন, ইয়ান এক্কান ইমানি জিম্মাদারি, ইয়ান কোরআনরে মুহাব্বত গরনর সওয়াব। কোরআনে কিয়ামতর মাঠর দিন যদি অনরে টানি টানি জন্নতত ফাঠাই দিবল্লা অনত্তু আজ্জু লাগে দইলে, মনে হঅর দইলে, আজি অইতে লইরে যার সিনার ভিতরে কোরআন আছে, ইতার সিনাগান খুলি উগ্গো উগ্গো চুম্মা দিবা ফাইলে। তালেবে এলম ফাইলে, সিনা বাই উগ্গো উগ্গো চুম্মা দিবা, তোর সিনার ভিতরে কোরআন আছে। আল্লায়ে তোঁয়ার এক মুহাব্বতর উসিলায়, এক নজরর উসিলায়, আল্লায়ে তোঁয়ারে কোরআনর উসিলায়, আল্লাহ কোরআনর রাহবারি দিয়ে, রাহবারিত্ব গরি আল্লাহ তাআলা তোঁয়ারে জন্নতর রাস্তা দেহাইত ফারে, আলহামদুলিল্লাহ। এরপর 2 নম্বর, আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফত ফরমার, "ওয়া আকামুস সালাহ", নামাজ কায়েম গরন, নামাজর এহতেমাম গরন, ফর্দানশীন মা বোনাইন অল। আঁই এদ্দনে ওয়াজ ফরার মাঝে দেহা যাদ্দে, এক হাতার ন, মসজিদর মাঝে কমপক্ষে 10 হাতার, 15 হাতার মানুষ অইবো। ওয়াজ ফরার মাঝে মানুষ ইন আইস্যে দিন যদি নামাজর হাতারর মাঝে থিয়ার দইলে মসজিদর জাগা দি ন ফারিবো। অথচ ওয়াজ ফরা ইয়ান ফরজ ন, ওয়াজিব ন। ওয়াজ ফরা ইয়ান মুস্তাহাবি আমল। কিছু কিছু মুফাসসিরিনে কেরাম অক্কলে সুন্নত হইয়ে, সুন্নত দে মুস্তাহাব এক দরজা। ইয়ান হনো ফরজি আমল ন, ওয়াজিবি আমল ন। ওয়াজ ফরার মাঝে যদি দুঁরি দুঁরি আইয়রে বই ফারে দইলে, যে আমল্লান ফরজ ন ফরিয়রে ন গরি তাই ন ফারিবো। এ ফজরর আজান দঅনর ফরে, জোহরর আজান দঅনর ফরে, আসরর আজান দঅনর ফরে, মগরিবর আজান দঅনর ফরে, এশারর আজান দঅনর ফরে, মেরে মুহতারাম দোস্ত বুজুর্গ, আঁই এদ্দনে যদি মসজিদর ডাকে যদি সাড়া দি ন ফারি দইলে, মাইয়াফুয়াইন জায়নামাজ বিছাইয়েরে ঘরর মাঝে নামাজর সাড়া দি ন ফারি দইলে, আঁই এদ্দনে লাখ লাখ টিঁয়া খরচ গইল্লেও, ফত্যেক দিন ওয়াজ ফুনিলেও, এই ওয়াজ ইন নাজাতর উসিলা ন বনিবো। ওয়াজ ফরারে যেন্দিল্লা মহাব্বতর নজরে চাইয়েরে ওয়াজ ফরা ফুনিবল্লা, আমল গরিবার নিয়তে যেন্দিল্লা এহতেমামর সাথে ওয়াজ ফরার ময়দান ভরপুর গইজ্জো, এন্দিল্লা মরতফুয়াইন, বালেগা মরতফুয়াইন, বালেগ মরতফুয়াইন, মসজিদত আইয়েরে যদি মসজিদরে যদি ভরপুর গরি বনি ন ফারি দইলে, আঁই এদ্দে অনরে এই নমাজ ফরা যিয়ান আছে, একদিন ফইল্লাম, দুদিন ন ফইল্লাম, 3 দিন ফইল্লাম, 10 দিন ন ফইল্লাম, এন্দিল্লা নমাজ ফরা ইয়ানে কিয়ামতর কঠিন হাশরর ময়দানর মাঝে নাজাতর উসিলা ন দিবো। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, নমাজ দ্বারা মানুষ দামি বইন্যে, ইজ্জতওয়ালা বইন্যে, মানুষ নমাজ দ্বারা কিমতিওয়ালা বইন্যে। আল্লাহর নবী হাদিসর মধ্যে ফরমার, হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু রিওয়ায়াত গরের, আল্লাহর নবী ফরমাদ্দে, المشاؤون إلى المساجد في الظلم, যে সমস্ত মানুষ অল রাতি অইলে মানুষত্তুন ঘরর মহব্বত বাড়ে, দোয়ানর মহব্বত বাড়ে, মোবাইলর মহব্বত বাড়ে, আড্ডা দঅনর মহব্বত বাড়ে, বেচাকিনার মহব্বত বাড়ে, বাতাস হঅনর মহব্বত বাড়ে। এই সময়র মধ্যে হনো মানুষ যদি এশারর নমাজ ফইত্তো মসজিদত আইত ফারে, ফজরর নমাজ ফইত্তো মসজিদত আইত ফারে, মগরিবর নমাজ ফইত্তো মসজিদত আইত ফারে, হাস গরি আন্দাইজ্জা তিন ওয়াক্ত নমাজ যদি মসজিদত আই ফরেদ্দে অইলে, আল্লাহর নবী ফরমাদ্দে, أولئك الخواضون في رحمة الله। আল্লাহর নবী ফরমাদ্দে, মানুষ ইন আল্লাহ তাআলার রহমতর মাঝে ডুব মারি ফেলাইয়ে, সুবহানাল্লাহ। আল্লাহ তাআলার রহমতর মাঝে যদি হনো মাইয়াফুয়া মরতফুয়া ডুব মাইজ্জে দে অইলে, মানুষ ইবাত্তুন আর হনো জিনিসর জরুরত ন থাকিবো। হামিশা 24 ঘন্টা রহমতর নজরে থাকে দে অইলে, রহমতর ঘেরাও থাকে দে অইলে, রহমতর বাউন্ডারির ভিতরে থাকে দে অইলে, মানুষ ইবাত্তুন আর দুনিয়ার হনো জিনিসর জরুরত ন থাকিবো। ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনে নমাজর এহতেমাম গরিদ্দে অইলে, টাইম মতো নমাজ ফরিদ্দে অইলে, আল্লাহর নবী হাদিসর মধ্যে ফরমার, أفضل العبادة الصلاة لوقتها। এবাদতর ভিতরে ফজিলতওয়ালা এবাদত, বেশি দামি এবাদতর নাম অইলদে ঠিক টাইম মতো নমাজ ফরা। আজান দঅনর ফরে ফরে নমাজর তৈয়ারি লঅ, ইয়াত্তুন আরো বেশি বড় এবাদত আর নাই বুলি হঅর, আফজল এবাদত আর নাই বুলি হঅর। আজান ফোনর ফরে ফরে মাইয়াফুয়া ঘরর মাঝে নমাজর তৈয়ারি লন, মরতফুয়াইন মসজিদত আইয়েরে নমাজর তৈয়ারি লন। আল্লাহর নবী ফরমার, এ ফাঁচ ওয়াক্ত নমাজর তৈয়ারি যার কলবর ভিতরে থাকিবো, আল্লাহ তাআলা মানুষ ইবারে হামাহা, হামিশা হামিশা রহমতর ভান্ডারর ভিতরে ডুব মারি রাখিবো। আলহামদুলিল্লাহ। আঁই এদ্দে অনে মাঝে মাঝে অ্যাক্সিডেন্ট অই, মাঝে মাঝে মুসিবতত ফরি, মাঝে মাঝে হ্যান্ডকাফ উডে আতর মাঝে, মাঝে মাঝে টেনশনত ফরিয়েরে মুসিবতত ফরি যাই গই। বন্দা, তোত্তু আর এন্দিল্লা টেনশনত ফরিয়েরে অশান্তি জাহের গরা ন ফরিবো, মুসিবতত ফরি গ্রেফতার অওয়া ন ফরিবো, অশান্তি জাহের অওয়া ন ফরিবো, মুসিবতত ফরিয়েরে ভাত ফানি ছাড়ি দিয়া ন ফরিবো। আল্লায় তোরে ডঁর ডঁর মুসিবতত্তুন হেফাজত ফরমাইবো, হামিশা রহমতর ঘেরাওর ভিতরে আল্লাহ তাআলা তোরে জাগা রাখিবো, আলহামদুলিল্লাহ। তাইলে নামাজ ফইল্লে আল্লাহ পাক রব্বুল আলামিনে ফরমার, يرجون تجارة لن تبور। নামাজ ইয়ান এন এক্কান এবাদত, এন এক্কান দামি এবাদত, এন এক্কান ব্যবসা, যে ব্যবসার মাঝে ফায়দা বাদে হনোদিন নোকসান নাই। এরফরে 3 নম্বরর মাঝে অইলদে, وأنفقوا مما رزقناكم سرا وعلانية. وأنفقوا مما رزقناكم سرا وعلانية. যাত্তু যিন আছে হামিশা আজিন্না বিন্না দিনর মাঝে হনো হমত একবার আল্লায়ে রিজিক দিয়ে দে ইনত্তু অনে 5 টিয়া ফাইল্লে 5 টিয়া, 10 টিয়া ফাইল্লে 10 টিয়া। এন এন কিছু হরামমনি অল দোয়ানর মাঝে আত তুলে, যিবারে দেখিলে অনত্তুন জঙ্গলত্তুন এড়ি আইস্যে ফান লাইবো। ইবার হনো চুলর সৌন্দর্য নাই, ঠেঙর সৌন্দর্য নাই, পোশাকর সৌন্দর্য নাই। رب أشعث أغبر مدفوع لو أقسم على الله لأبره الله। এন এন কিছু মানুষ অল আছে দুনিয়ার মাঝে, যে মানুষ অল দেখতে সৌন্দর্য ন লাগে, চুলর সৌন্দর্য নাই, হঅরর সৌন্দর্য নাই, ঠেঙর সৌন্দর্য নাই। এন্দিল্লা মানুষ যদি অনর হঅরর দোয়াইন্নার হঅরর দোয়ানত যাই আত টাইন্নে দে অইলে, স্বর্ণর দোয়াইন্নাত যাই, স্বর্ণর দোয়ানত যাই, দোয়াইন্নার সামনে আত তুইল্লে দে অইলে, ব্যবসায়ী যারা গরের মাছর দোয়াইন্না, তরকারির দোয়াইন্না, এন্দিল্লা সরু সামান বেচে দে, দেশি ফাতিলা বেচে দে, দোয়ানত যাই আত টাইন্নে দে অইলে, ও ফর্দানশীন মা বোনাইন অল, হাস গরি দোয়াইন্না ভাই বন্ধু অল, গরিব মানুষ অক্কল অনর দরবারত যাই যদি হাত টাইন্নে দে অইলে, অনে হাত ইয়ানরে হনোদিন ফেরত ন দিবা। মানুষ ইবার হাত যদি ফেরত দন দে অইলে, মানুষ ইবা আসমানর মিক্কা চাইয়েরে দুই হাত তুলি যদি চোগর ফানি ফেলার দে অইলে, এ ব্যবসা ইবাত্তুন আর হনোদিন উডিবো এরে হা ন ফরিবো। এন্দিল্লা কিছু মানুষ আল্লাহ তাআলা হনো হনো সময় বেশি বেচা কিনা আছে দে মানুষ অলর দরবারর মাঝে আল্লাহ পাক রব্বুল আলামিন ফেরেশতার মাধ্যম দিয়োরে আল্লাহ তাআলা এমতেহান গরে। আল্লাহ তাআলা হনো হনো সময় দুয়াইন্না অলর সামনে আল্লায়ে ফেরেশতার মাধ্যম দিয়োরে আল্লাহ এমতেহান গরে। আল্লাহর বন্দা দুয়াইন্না ইবা হনো হাতিয়ানরে ফেরত দেনে নাকি হালি আতে ফেরত দে, ভরা আতে ফেরত দেনে নাকি হালি আতে ফেরত দে ইয়ান চা। এহতাল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, অনত্তু টিঁয়া থাকিলিও ন থাকিলিও, সাহাবায়ে কেরাম অক্কলত্তু যিন আছিল লইয়েরে যেন্দিল্লা আল্লাহর নবীর দরবারর মাঝে হাজির অইতো। এহনর জমানার মাঝে মুফাসসিরিনে কেরাম অক্কলে আঁই এদ্দে অনরে তিন্নান তরিকা দেহাই দিয়ে। অনর সম্পত্তিরে অনে তিন ভাগে ভাগ গরিবান। এক ভাগ অনর আত্মীয় স্বজনল্লা রাখিবা, আরেক ভাগ অনর ফুজ্জিয়াইন্দল্লা রাখিবা, আরেক ভাগ আল্লাহর রাস্তার মাঝে সদকা গরিবল্লা রাখিবা। অনর হামাইরে তিন ভাগ গরি, আরেক ভাগ অনে ফকির মিসকিন অক্কল, হনো মানুষ যদি আত টাইন্নে দে অইলে, মানুষ ইবার দরবারর মাঝে অনে ফইসা দন দে অইলে, আল্লাহ তাআলা কোরআনর মাঝে ফরমাদ্দে, "يرجون تجارة لن تبور।" বন্দা ইবা এন এক্কান ব্যবসার মালিক বইন্নে, এন এক্কান ব্যবসা শুরু গইজ্জে, যে ব্যবসার মাঝে ফায়দা বাদে হনোদিন নোকসান নাই। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, আল্লাহ তাআলার কোরআনর আয়াত অনুযায়ী তিন্নান আমল বেশি দামি দামি, আঁই এদ্দে অনর সামনে ফইজ্জে, ফর্দানশীন মা বোনাইন অল। 1 নম্বরর মাঝে অইলে কোরআন ফরন, কোরআনরে মহব্বত গরন। কোরআন ফরি জানিলিও, ন জানিলিও, কোরআনর মাঝে অল আড়ন, কোরআনরে নাকত দিয়োরে ফুঁয়ন, সিনাত বাজন, কোরআনর মাঝে কোয়াল বাজন, কোরআনর মাঝে মহব্বতর সাথে আত ধরন, কোরআনরে মহব্বতর সাথে আত বাজন, কোরআনরে ইজ্জত এহতেরাম গরন, কোরআনওয়ালারে মহব্বত গরন, কোরআনওয়ালারে এহতেরাম গরন, কোরআনওয়ালারে বেইজ্জতি ন গরন। 2 নম্বরর মাঝে অইলে নামাজর এহতেমাম গরন। 3 নম্বরর মাঝে অইলে অনরে আল্লাহ তাআলা যা দিয়ে, হম দিলে হম, বেশি দিলে বেশ, অনে ফত্যেক দিন যদি আল্লাহর রাস্তার মাঝে দান খায়রাত গরন দে অইলে, সদকা খায়রাত গরন দে অইলে, এ তিন্নান আমলর উসিলায় আল্লায়ে অনরে এন এক্কান ব্যবসার মাঝে লামাই দিয়ে, যে ব্যবসার মাঝে আল্লাহ তাআলা হদ্দে হনোদিন ক্ষতি ন অইবো, যে ব্যবসার মাঝে হনোদিন লস ন অইবো, এন্দিল্লা দামি ব্যবসাত অনে লামি গিয়ো গই। দুনিয়ার ব্যবসা যদি অনর চোগর ফানি ঝরার দে অইলে, দুনিয়ার ব্যবসা যদি অনর মাথার চুল যার গই দে অইলে, দুনিয়ার ব্যবসা যদি অনর ব্রেন শর্ট অইয়েরে দুনিয়াত্তুন মারা যন দে অইলে, দুনিয়ার ব্যবসায় যদি অনর গালর চাম ফুয়াই ফেলার দে অইলে, গালর গুস্ত ফুয়াই ফেলার দে অইলে, দুনিয়ার ব্যবসা যদি অনরে মসজিদত্তুন দূরে রাখের দে অইলে, দুনিয়ার ব্যবসা যদি অনরে সদকা খায়রানত্তুন দূরে রাখের দে অইলে, আল্লাহ তাআলা যে আখেরাতর তিন্নান ব্যবসা দেহাই দিয়ে, ইন মজিন আমল গরি চঅ, আল্লাহ অনর দুনিয়ায়ও কামিয়াব, আখেরাততও কামিয়াব নসিব গরিবো, আলহামদুলিল্লাহ। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, অনরার সামনে তিন্নান মৌলিক জিনিসর হতা বয়ান গইজ্জি, এর ভিতরে 1 নম্বরর হতা অইলে কোরআনরে মহব্বত গরন, কোরআন নিজে মহব্বত গরন, মারে মহব্বত গরিয়া বানন, মায়ে কোরআন ফরি জানিলিও ন জানিলিও, মারে কোরআন ফরনর ব্যবস্থা গরন। ও ফুজ্জিয়াইন অল, ওয়াজ ফুনিয়রে শুধু মাঠে ময়দানত্তুন চলি যাইয়ুম এন ন। আগামী হালি অইতে লইয়রে টার্গেট গরিবা, আঁত্তুন ফুইসার হনো কমতি নাই। আঁত্তু যদি মায়ও থাকের দে অইলে, বাফও থাকের দে অইলে, মা এদ্দে বাফে রাজি খুশি অদে এন্দিল্লা হনো আমল তো গরি ন ফারি, বাফরে দিয়রে হনো শেষ গরি ন ফাইজ্জুম, বাফরে দিয়রে হনো আঁই আজ্জু ফুরাই ন ফাইজ্জুম, বাফরে আদর দয়া দেহাই হনো আজ্জু ফুরাই ন ফাইজ্জুম। আগামী হালি আল্লাহর সাথে ওয়াদা গরন, যাত্তুন 200 টিঁয়া জমা আছে, হমপক্ষে 200 টিক্কা উগ্গুয়া কোরআন শরীফরে আনিয়রে, যার ঘরর মাঝে কোরআন নাই, যার মার সামনে কোরআন নাই, যার বাফর সামনে কোরআন নাই, ইনশাআল্লাহ 200 টিঁয়া দামর উগ্গুয়া উগ্গুয়া কোরআন শরীফ কিনি দিয়ুম ইনশাআল্লাহ। কেন দে? মেরে মোহতারাম দোস্ত বুজুর্গ, ও আল্লাহ, যেদুন মানুষ অলে মার মহব্বত দেহাইয়রে, বাফর মহব্বত দেহাইয়রে, মা এদ্দে বাফল্লাই কোরআন শরীফ কিনিবো হই আল্লাহ, মার খেদমত যদি বেশি গরি ন ফারে, বাফর খেদমত যদি বেশি গরি ন ফারে, এ উগ্গুয়া কোরআনর উসিলায়, ও আল্লাহ, অনে এ ফুজ্জিয়াইন্দর মা বাবারে আয় আল্লাহ, দুনিয়াত কামিয়াব গরাইবা, আখেরাতত কামিয়াব গরাইবা দে গরাইবা। যে ফোয়ায়ে কোরআন কিনি দিবো হইয়েরে হাত তুইল্লে আল্লাহ, আগামী হালিয়া দিন আইবার আগে আগে যদি ইবার এন্তেকাল অয়, আয় আল্লাহ, আত তুইল্লে দে ইয়ানর উসিলায় মা বাবার ফরমাবরদার বন্দা অলর ভিতরে নাম লেখা দিও, আমিন হঅ। মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনে দিনর মাঝে হত টিঁয়া হরচ গরি, হত টিঁয়া নষ্ট গরি, হত টিঁয়া নোকসানিয়ত ফেলাই, এ মার নামে যদি অনে উগ্গুয়া কোরআন শরীফর যদি ফইসা কিনি ফারন দে অইলে, যে মায়ে কোরআন ফইত্তো ন চা, যে বাবে কোরআন ফইত্তো ন চা, মেরে মোহতরম দোস্ত বুজুর্গ, আঁর দাদি জীবিত থাকা হালতর মাঝে, এ দাদির সামনে যেত্তে এলাকার মাঝে যেত্তে বয়ান ইয়ান দি, আঁর দাদি সকালবেলা হদ্দে, নাতি, আঁরে উগ্গুয়া কোরআন শরীফ আনি দঅ। সকালবেলা বাজারত্তুন যাইয়েরে দাদিল্লা উগ্গুয়া কোরআন আন্নিলাম। দাদিয়ে কোরআন ফরি ন জাইনতো, অজু বানাইয়েরে, অল আঁডাই আঁডাইয়েরে কোরআনরে হয়েক খতম দিয়ে, আলহামদুলিল্লাহ। হয়েক খতম দঅনর ফরে আঁর দাদি দুনিয়ার মাঝে আর জীবিত নাই। দুনিয়াত্তুন এন্তেকাল অনর ফরে দাদির চেহারার মিক্কা নজর দি চাইলাম, মনে হয় যে আল্লাহ তাআলা কোরআনর মাঝে অল আঁডাই দিয়ানল্লাই দাদির চেহারা ইয়ানত্তুন নূরে নূরান্বিত আল্লাহ উজ্জ্বল গরি দেহাইয়ে, আলহামদুলিল্লাহ। ও মা অল, বইনাইন অল, অনত্তুন মা যদি এহনো জিয়াদা থাকে দে অইলে, বাফ যদি এহনো জিয়াদা থাকে দে অইলে, পৃথিবীর জমিনর মাঝে অনর বউঅত্তিন আরো, অনর ফুজ্জিয়াইন্দত্তিন আরো, অনর মা দে বাফ আল্লাহর হাছে বেশি দামি সম্পদ। মারে হনো হনো দিন হাঁদত লইয়েরে হাসপাতালত ন লই যঅ, বাফরে হনো হাঁদত লইয়েরে হাসপাতালত লই যাই ন ফারো। মা দে বাফত্তুন মনে খুশি লাগে দে এন্দিল্লা গরি হনো কিছু হাবাই ন ফারো। আঁর দাদা দুনিয়াত্তুন এন্তেকাল অইবার সময় মাঝে এক্কান জিনিসর আফসোস লাইগ্গিল, কি হইত ফারনে? মাইনষর ঘরে ঘরে কোরআনর দাওয়াত দির, কোরআনর তালিমর হতা বয়ান গরির। আঁর দাদারে হনোদিন বইয়েরে উগ্গুয়া সূরা কোরআন শরীফ শিখাই ন ফারি। মাঝে মাঝে বইয়েরে কোরআন শিখাইলে কোরআন মুখত্তুন ন আইতো। সূরা ফাতিহা আর কুল হুয়াল্লাহ শরীফ, কুল আউযু বিরাব্বিল ফালাক, কুল আউযু বিরাব্বিন নাস, সুন্দর গরি ফরি ন ফাইত্তো। একবার ফরি ফাইল্লে দুসরা বার ফরি ন ফাইত্তো। আগর মিজ্জি যুগর মুখস্থ গইজ্জিল দে মুখস্থ ইন থাকি গিয়ই। কিন্তু এহনর হাফেজে কোরআনর মতো এহতেমামর সাথে সহি তরিকা লইয়েরে কোরআন ফরি ন জানে। মরিবার সময় মাঝে আফসোস লাইগ্গে দে, ও আল্লাহ, আঁর দাদা মরিবো দে ইয়ান যদি আঁই আর আগে 1 মাস আগে জাইনতাম, আয় আল্লাহ, আঁই যদি 10 দিন আগে জাইনতাম, আঁর দাদার সামনে বই বইয়েরে আঁই সূরা ফাতিহা মুখস্থ গরাইতাম। আঁর দাদার সামনে বই বইয়েরে আঁই ইয়াসিন সূরা গুরা ন ফাইল্লেও দুই সুরা অইলে মুখস্থ গরাইতাম। আঁর দাদা দাদির সামনে বই বইয়েরে, আঁর দাদির সামনে বই বইয়েরে সূরা রহমান গুরা ফরি ন জানিলেও কম আজ কম দুই সুরা নিক মুখস্থ গরাইতাম। সূরা তাবারাকাল্লাজি গুরা ফরি ন জানিলেও দুই সুরা মুখস্থ গরাইতাম। সূরা ওয়াকিয়া গুরা ফরি ন জানিলেও দুই সুরা মুখস্থ গরাইতাম। কম আজ কম ইন্না আতাইনাকাল কাউসার হদে বাইট্টা সূরা ইবা অইলে মুখস্থ গরাইতাম। মরিবার সময় মাঝে যে আফসোস ইন লাইগ্গে, দুনিয়াত থাকি দে আফসোস ইন ন গরি দে এতল্লাই মা বাবার খেদমত কামেল ভাবে গরি ন ফারি, দাদা দাদির খেদমত কামেল ভাবে গরি ন ফারি। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, যাত্তু এহনো ফইজ্জন্ত দামি মা আছে, সারা পৃথিবীর সবচাইতে দামি সম্পদ মা আছে, সারা পৃথিবীর দামি সম্পদ সবচাইতে বাফ আছে। এ বাফ এদ্দে মার যদি অনর শরীয়তর দৃষ্টিতে যদি খেদমত গইত্তো মনে হয়, শুধু 200 টিঁয়া হরচ গরিবা, বেশি টিঁয়া ন। এ 200 টিঁয়া দিয়রে উগ্গুয়া কোরআন শরীফ কিনিয়রে বাফরে অজু বানাইয়রে অল আঁডা শিখাইয়ে দে অইলে, বাফে আইজ্জা ন গরে, হাইল্লা ন গরে, ফইরশু দিন ন গরে, 1 মাসর মাঝে যদি একদিনও যদি অল আঁডাইয়ে দে অইলে, আল্লাহ তাআলা যেদ্দুর অল আঁডাইয়ে ইদ্দুর ফইজ্জন্ত আল্লায়ে কোরআন তেলাওয়াত গইল্লে যে সওয়াব, এই সওয়াবর মালিক বানাইবো, আলহামদুলিল্লাহ। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহর নবীর হাদিসর মধ্যে আছে, হনো মুসলমানর মাইয়াফোয়া মরতফোয়া ইমান আইন্নে, ইমান আননর ফরে কোরআন শরীফ শুধু যদি এক অক্ষর যদি শিখি ফাইজ্জে দে অইলে, দুই অক্ষর ফরিবার সুযোগ ন ফা, শুধু আলহামদু হইয়েরে দুনিয়াত্তুন যদি এন্তেকাল অইয়ে দে অইলে, আল্লাহ তাআলা মানুষ ইবারে এক আলহামদুলিল্লাহ হইয়ে দে শব্দ ইনর উসিলায় আল্লাহ মানুষ ইনর আগর গুনাহ, ফিছনর গুনাহ বেগ্গুন মাফ গরি দিয়রে কোরআনর বাহক বানাই, কোরআনর রাহবারিত্তে জন্নতত ফোঁছাই দিবো, আলহামদুলিল্লাহ। এতল্লাই যাত্তু মা আছে, বাফ আছে, যাত্তুন যদ্দুর সম্বল আছে, তাকত আছে, অইন্য অইন্য খেদমত তো গরিবা তো গরিবা, উগ্গা উগ্গা কুরআন শরীফ হামাহা কিনি দিম তো ইনশাআল্লাহ। আল্লায় ফত্যেক জনরে মারে দে বাফরে কুরআন শরীফ কিনি দিবল্লা আল্লাহ তাআলা তৌফিক নসিব ফরমাক, আমিন হন। মেরে মোহতারাম দোস্ত বুজুর্গ, আল্লাহর নবী হাদিসর মধ্যে ফরমার, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দে অনরে আল্লাহ তাআলা যে এক্কান 30 বছর, 60 বছর, 70 বছর, আল্লায় আঁই এদ্দে অনরে যে এক্কান নিয়ামত দিয়ে, হায়াত দিয়ে, এ হায়াত ইয়ানরে যদি আঁই এদ্দে অনে কিমতি বানাইবল্লা চাইদ্দে অইলে, আঁই এদ্দে অনে কুরআনর বিধান অনুযায়ী জীবন চালাইদ্দে অইলে, এ মরণর ফরে কুরআনত্তিন আরো দামি সুপারিশ গরে আর কিছু ন থাকিবো। মেরে মোহতারাম দোস্ত বুজুর্গ, কুরআন আঁই এদ্দে অনর কলবত্তুন সিনাত্তুন নিয়ালাইবল্লা সারা দুনিয়ার ইহুদি, নাসারানি, খ্রিস্টান অক্কলে হত ডইল্লা তরিকা অক্কল বাতাই দিয়ে, হত ডইল্লা তরিকা অক্কল আঁই এদ্দে অনর গাঁড়ার দুয়ারে আইয়েরে ফোঁছাই দিয়ে। এই আরাকানর মুসলমান অল যদি সামনে আর 10 বছর, 15 বছর জিয়াদা থাকে, আঁরার ফুজ্জিয়াইন আঁরার 10 থাকে দে অইলে, 10ত্তুন চাইরগো যদি মুসলমান থাকে দে অইলে, আঁর ছউয়া ফুয়াইন্দরে খ্রিস্টান বানাই ফেলাইবো, নাউজুবিল্লাহ। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, আল্লাহর নবী হাদিসর মধ্যে ফরমার, "تركت فيكم أمرين"। আল্লাহর নবী ফরমার দে, আঁই দুনিয়াত্তুন এন্তেকাল অই যাইয়ুম গই, আঁই দুনিয়ার মাঝে আর বেশি দিন জিয়াদা ন থাকিয়ুম। আঁই তোঁয়ারাল্লাই দুইয়ান আমল রাখি যাই, দুয়া বিধান দুনিয়ার মাঝে রাখি যাই, "لن تضلوا ما تمسكتم بهما"। এ দুইয়ান বিধান, দুইয়ান আমল অনুযায়ী হনো মানুষ যদি জীবন চালাদ্দে অইলে, আল্লাহ পাক রব্বুল আলামিন মানুষ ইবারে হনোদিন কাফের অক্কলর গোলামি গইত্তো ন দিবো, আলহামদুলিল্লাহ। হে ফুজ্জিয়াইন ইনরে হনোদিন কাফের অক্কলর গোলামিয়তর মাঝে সময় হাডাইতো ন দিবো। কাফের অক্কলর এন্দিল্লা নজরত ফরিয়রে, কাফের অক্কলর কন্ট্রোলত থাকিয়রে, কাফের অক্কলর খেদমত গরিবল্লা সুযোগ গরি ন দিবো। কাফের অলে মানুষ ইবারে বেঈমান বানাইবার সুযোগ ন ফাইবো। এ দুইয়ান আমলত্তুন এক্কান আমলর নাম অইলদে কিতাবাল্লাহ, এক্কান আমলর নাম অইলদে কুরআন। ও মা, অনর ফুয়ারে অনে কি মাস্টর বানাই ন ফারন দে ইয়ানল্লাই আফসোস গইত্তা লাইগ্গো? অনর ফুয়ারে ডাক্তর বানাই ন ফারন দে ইয়ানল্লাই আফসোস গইত্তা লাইগ্গো? অনর ফুয়ারে ব্যবসায়ী বানাই ন ফারন দে ইয়ানল্লাই আফসোস গইত্তা লাইগ্গো? অনর ফুয়ারে অনার্স ডিগ্রি লই ন ফারে দে ইয়ানল্লাই আফসোস গইত্তা লাইগ্গো? অনর ফুয়া এন্দিল্লা বইয়র আলো ন অলো দে ইয়ানল্লাই আফসোস গইত্তা লাইগ্গো? অনর ফুয়া 10 ক্লাস ফাস ন দে ইয়ানল্লাই আফসোস গইত্তা লাইগ্গো? এন এন সময় গিয়ে বাফও হাইন্দে, মায়ও হাইন্দে, বাফও ঘর ছাড়ি দিয়ে, মায়ও ঘর ছাড়ি দিয়ে, বাফও সম্পত্তি বেগ্গুন হারাইয়ে, মায়ও সম্পত্তি বেগ্গুন হারাইয়ে। ফুয়া 10 ক্লাস ফাস ন দে ইয়ানল্লাই বাফের দে মার দুজনর মাঝখানে ছাড়াছাড়ির ব্যবস্থা অই গিয়ে, নাউজুবিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, আল্লাহ তাআলা অনরে জরফ দিয়ে, মরতফুয়া দিয়ে, ফুজ্জিয়াইন দিয়ে, ইন বেগ্গুন আল্লাহ তাআলার ফক্কত্তুন নিয়ামত। এ নিয়ামত ইনর হক আদায় হঁত্তে গরিবা দে হইত ফারো নে? হঁত্তে হক আদায় গইজ্জো বুলি অনে বুকর মাঝে আত লাগাইয়েরে হইত ফারিবা, হইত ফারো নে? অনর ফুয়ার সিনার মাঝে যদি নামাজর মাঝে যেদ্দুর লাগে এদ্দুর কুরআন শরীফ যদি শিক্ষা দিত ফাইজ্জো দে অইলে বাফ, ও মা, অনর ফুয়া নামাজ ফইত্তে যেদুন সূরা মুখস্থ রাখা ফরে, এদ্দুর সূরা যদি অনে মায়ে মেহনত গরি, অনে টিউশনি ফরাই অথবা মক্তবর মৌলভী সাবরে টিঁয়া দি, ইমাম সাবরে প্রাইভেট ফরাই, অথবা হাজার হাজার মাসে মাসে টিঁয়া খরচ গরি, অনর ফুয়ার সিনার মাঝে নামাজর লাগে দে এদ্দুর কুরআন শরীফ শিক্ষা দি ফাইজ্জো দে অইলে, আল্লাহর নবী ফরমাদ্দে, তুই মা দে বাফে ফুজ্জিয়াইন্দর হক আদায় গইজ্জস। মেরে মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনত্তুন চিন্তা গরা ফইত্তো দে আঁরার ফুজ্জিয়াইন্দর সিনার মাঝে কুরআন শরীফ গলাই না নাকি ন গলাই? কাল কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে অনর সম্পদর হতা অনত্তুন ইয়াদ ন থাকিবো, অনর ক্ষমতার হতা অনত্তুন ইয়াদ ন থাকিবো, অনর উক্কাটাগিরির হতা, সেক্রেটারিগিরির হতা অনত্তুন ইয়াদ ন থাকিবো, অনর মাঝিগিরির হতা অনত্তুন ইয়াদ ন থাকিবো, অনে এমপি আছিলা, মন্ত্রী আছিলা, অনত্তুন ইনর হতা কলবত ন থাকিবো। অনর দিলর মাঝে শুধুমাত্র ইয়া নফসি, ইয়া নফসি। আয় আল্লাহ, আঁরে বাঁচো, আঁরে বাঁচো, আঁরে আঁই কেনগরি বাঁচাইয়ুম, ইয়ানর এক্কানর আফসোস বাদে আর হনো আফসোস ন থাকিবো। ও ফর্দানশীন মা বোনাইন অল, অনর ফোয়ারে যদি অনে নামাজ ফইত্তে যেদ্দুর কোরআন শরীফ লাগে, এদ্দুর কোরআন শরীফ যদি অনে অনর ফোয়ার সিনার মাঝে ন দঅ অইলে, অনত্তুন ফাঁচ ওয়াক্ত নামাজর ফরে আল্লাহর হাছে হাঁদন আছিল, আয় আল্লাহ, আঁই তো 10 ক্লাস ফাস অইয়ি, আঁরে আরাকানর সবচাইতে বড় ডাক্তার হঅ, সবচাইতে বড় মুফতি হঅ, সবচাইতে বড় মুহাদ্দিস হঅ, সবচাইতে বড় মুফাসসির হঅ, সবচাইতে বড় মুহতামিম সাব হঅ, সবচাইতে বড় দামি মানুষ হঅ। আল্লাহ, আঁরে বেশি দামি হইলেও, কিন্তু আঁর ফুজ্জিয়াইন্দর সিনার মাঝে কোরআন নাই দে ইয়ান আল্লাহ, আঁর ফুজ্জিয়াইন্দর সিনার মাঝে কোরআন নাই দে ইয়ান আল্লাহ, দুনিয়ার মাঝে আঁত্তুন আরো নিকৃষ্ট মানুষ সারা পৃথিবীর মাঝে আর হনো কেউ নাই। অনত্তুন হাঁদা ফইত্তো দে ইয়ান হই হই, কিন্তু অনে হাঁদদ্দে, আঁর ফোয়ারে ফলানার ঘরর জামাইকে বানাই ন ফাইল্লাম, তোয়াঙ্গর মাইনষর যেরফোয়া এক্কান আনি দি ন ফাইল্লাম, ইতার যেরফোয়া আনি দি ফাইত্তাম বলিয়রে যৌতুক ফাইতাম, ইতার যেরফোয়া আনি দি ফাইত্তাম বলিয়রে দোয়ানর ফট ফাইতাম, ইতার যেরফোয়া আনি দি ফাইত্তাম বলিয়রে উত্তরর বিলত্তুন একখানি জমিন ফাইতাম, দইনর বিলত্তুন দুইখানি জমিন ফাইতাম, ফশ্চিমর বিলত্তুন ফুকর বিলত্তুন একখানি একখানি জমিন ফাইতাম। আঁর ফোয়াল্লাই ফলানার যেরফোয়া যদি আইনতাম বলি আঁর ফোয়া আঁর ডিক্যা উক্কাটা বনিতো, সেক্রেটারি বনিতো, মাঝি বনিতো, দামি বনিতো। ইবার অউর দামি আছিল, জামাইও দামি বনিতো। আঁর ফোয়ারে ফলানার যেরফোয়া বিয়া গরাই দিতাম বলিয়রে ফুইসার মালিক বনি ফাইতো। এন হই হইয়রে বহু বুড়া মানুষ অল মরিবার সত ফইজ্জন্ত সিনার মাঝে আত দি দিয়রে আফসোস গরেদ্দে আছে। ও ফাড়া কুয়াইল্লা মা বাপ, তত্তুন আরো ফাড়া কুয়াইল্লা সারা দুনিয়ার মাঝে আর কেউ নাই। অনর ফুজ্জিয়াইন্দরে কোরআন ফরি জানে দে, নামাজ ফইত্তে যেদ্দুর কোরআন লাগে, এদ্দুর অনে কোরআন দি ন ফারো দে অইলে, অনত্তুন আরো জালেম মানুষ আর কেউ নাই। অনর ফুজ্জিয়াইন্দর হকরে অনে নষ্ট গরি গিয়ো গই। এতল্লাই যারার ফুজ্জিয়াইন্দর কোরআন হানা সিনার মাঝে কোরআন নাই, কোরআনর তালিম নাই, নামাজর মাঝে ফইত্তে যেদ্দুর লাগে এদ্দুর কোরআন নাই, অনে বাফে ফাঁচ ওয়াক্ত নামাজর ফরে অনত্তুন হাত তুলি হাঁদন চা। আয় আল্লাহ, আঁই তো মরিতে আর বেশি দিন নাই। আঁর ঠেং এক্কান কবরত গলি গিয়ে আল্লাহ। আয় আল্লাহ, আঁর ডিক্যা বহু বুড়া মানুষ আরকানর জমিন ফার অইবার সময় ফুঁড়ত গইল্লে দে আর উডি ন ফারে। আঁর ডিক্যা বহু বুড়া মানুষ এন্দিল্লা ফাআরত্তুন ফুজ্জিয়াইন্দে আনি ন ফারে দে, বাঘে শিয়ালর আদর বানাই দিয়ে দে আছে। আঁর ডিক্যা বহু বুড়া মানুষ আরাকানর জমিনর মাঝে গুলি মারিয়রে মারি ফেলাইয়ে দে আছে। আঁর ডিক্যা বুড়া মানুষ আরাকানর জমিন ফার অইবার সময় দরিয়ার মাঝখানে বোট ডুবিয়রে মরি গিয়ে দে আছে না নাকি নাই? আয় আল্লাহ, আঁর বয়স 60 বছর, 70 বছর, 80 বছর, 90 বছর। আঁর এক ঠেং কবরস্থানর ভিতরে গলি গিয়ে। আয় আল্লাহ, আঁই ফুতরে মানুষ বানাই দি ন ফারি, আঁর ফুতরে ফইসার মালিক বানাই দি ন ফারি দে ইয়ানল্লা হাঁদিদ্দে ন। আয় আল্লাহ, আঁর ফোয়ারে ডঁর মাইনষর জামাই বানাই ন ফারি দে ইয়ানল্লা হাঁদিদ্দে ন। আঁর ফোয়ারে গুদার মালিক দি ন ফারি দে এতল্লাই, জমিনর মালিক বানাই দি ন ফারি দে ইয়ানল্লা হাঁদিদ্দে ন। আয় আল্লাহ, আঁই চোগর ফানি ফেলাইদ্দে, আঁর ফোয়া যিবা মাস্টরি কোয়ালার, ডাক্তরি কোয়ালার, ইঞ্জিনিয়ার কোয়ালার, আঁর ফোয়া যিবা সমাজর মাঝে ঘুরি বেড়াই খেলাদ্দে হাদ্দে আছে, আঁর ফোয়া ইবারে কেন আঁই কোরআন শরীফ নামাজ সহি অইবল্লা যেদ্দুর কোরআনর জরুরত আছে, এদ্দুর কেন কোরআন ন দিলাম, এন হই গই যদি অনে চোগর ফানি একদিন ফেলাইয়ো, দুদিন ফেলাইয়ো, তিন দিন ফেলাইয়ো, চাইর দিন ফেলাইয়ো, অনর ফোয়ারে আল্লাহ তাআলা হেদায়েত নসিব গরি তবলিগিওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। অনর ফোয়ারে অনর চোগর ফানির বিনিময় আল্লাহ তাআলা উলামায়ে কেরাম অক্কলর মহব্বত কলবর ভিতরে গলাই দি, আলেম অলর সাথে মহব্বত কায়েম গরাই দিবো, ইমাম অলর সাথে মহব্বত কায়েম গরাই দিবো। আলেম অদ্দে ইমাম খতিব অলর সাথে মহব্বত কায়েম অদ্দে, হাফিজে কোরআনর হাফিজ সাবর লইয়েরে তার সম্পর্ক কায়েম অদ্দে, মক্তবর ইমাম সাব, মক্তবর উস্তাদ লইয়েরে যদি মহব্বত কায়েম অদ্দে, আল্লাহ তাআলা আলেমর লইয়েরে মহব্বত কায়েম গইজ্জে দে ইয়ানল্লা, একদিন না একদিন কোরআন লই বাইজ্জে দে এতল্লা, মানুষ ইবারেও কোরআনওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। এতল্লা আঁই এদ্দে অনত্তুন মসজিদত গলিয়রে এন হই হাঁদা ফরদ্দিয়া। এহন হনো জিনিসর কমতি নাই। ন হাইবল্লা টেনশন গরা ফরের, ন ফিঁদিবল্লা টেনশন গরা ফরের। আল্লাহ ইজ্জতওয়ালা রিজিক হাবার নে নাকি ন হাবার যে? মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহর নবী হাদিসর মধ্যে ফরমার, "ওয়াল হিজরাতু তাহদিমু মা কানা ক্বাবলা।" হিজরত গইজ্জে দে অইলে বান্দা অলে আগে আগে গইজ্জে দে গুনাহ বেগ্গুন মাফ গরি দিবো, আলহামদুলিল্লাহ। আল্লাহ হদ্দে, আরাকানর জমিন ফার অইবার সময় মুসলমান অক্কল আল্লাহর উঅরে তাওয়াক্কুল গইজ্জে। মুসলমান অক্কল, যদি আল্লাহর উঅরে তাওয়াক্কুল গরেদ্দে অইলে, দুনিয়ার হনো প্রেসিডেন্টর উঅরে তাওয়াক্কুল ন গরেদ্দে অইলে, আল্লাহ তাআলা তাওয়াক্কুল ইয়ানর বিনিময় আল্লায়ে এন রিজিকর ব্যবস্থা গরিবো, যে রিজিকরে মানুষ অলে ইজ্জতওয়ালা রিজিক হয়। ও ফর্দানশীন মা বোনাইন অল, হয়তো আরকানর মুসলমান অল জমিন ফারাবি সম্বাদে, বর্ডার ফারাবি সম্বাদে, দুনিয়ার হনো কিয়রর তাওয়াক্কুল ন গরে, দুনিয়ার হনো প্রেসিডেন্টর তাওয়াক্কুল ন গরে। গার মাঝে হঅর আছিল ন আছিল, মাথা হঅর আছিল ন আছিল, বোরকা আছিল ন আছিল, ঠেঙর মাঝে সেন্ডেল আছিল ন আছিল। অনর ঘর যে অনে ইক্কা 10 হাত, ইক্কা 10 হাত, ইক্কা 20 হাত, ইক্কা 30 হাত ঘর বাইন্দো দে। এ ঘর ইয়ান অনে আরকানর জমিন ফারাবি সম্বাদে অনরে হনো কেউ উপহার দিল নে? হনো কিয়র জেহেনর মাঝে নাই। বালুখালীর জমিনত যাইয়েরে এক্কান আঁই ইক্কা 30 হাত, ইক্কা 30 হাত এক্কান জমিনর মালিক বইন্যুম। বালুখালী যাইয়েরে আঁই স্বর্ণর দোয়ানর মালিক বইন্যুম। বালুখালী যাইয়েরে আঁই ডঁর এক্কান হঅরর দোয়ানর মালিক বইন্যুম। আরকানর মুসলমান অক্কলর হনো কিয়র দিলর মাঝে ন আছিল। আঁই এদ্দে অনে জমিন ফারাবি সম্বাদে আল্লাহর উঅরে তাওয়াক্কুল গইজ্জি দে চোখর ফানির মাধ্যমে। কিছু কিছু মানুষ অল জমিনর মিক্কা চাই চাই হাঁদের, দেশর ফানির মিক্কা চাই চাই হাঁদের। বর্ডার ফারনর ফরে নিজর এলাকার গাছর মিক্কা চাই চাই চোখর ফানি ফেলায়। আমি সম্বাদে হনো জিনিসর উঅরে তাওয়াক্কুল ন গরো। আল্লাহ হাবইয়া, আল্লাহ ফালইয়া, আল্লাহ মারইয়া, ইয়ানর উঅরে তাওয়াক্কুল গইজ্জি দে ইয়ানল্লাই আল্লায়ে কাফের মুশরিক অক্কলরে মুসলমান অক্কলর গোলাম বানাই দিয়ে না নাকি ন দে? কাফের অক্কলর চোখরে আঁধা বানাই, যে কাফের অলে মুসলমান অক্কলত্তুন ডইল্যা বডইল্যা তরিকা লইয়েরে ট্যাক্সর মাধ্যমে ফুইসা হামার। মুসলমান অক্কলে চাষ গরের, আল গরের, ইনর ট্যাক্স কাফের অক্কলর ঘরে ঘরে দিয়া ফইত্তো না নাকি ন ফইত্তো? কাফের অক্কলত্তুন চুঁই চুঁই চইল্যে দে, কাফের অক্কলে মুসলমান অক্কলত্তুন চুঁই চুঁই চইল্যে দে হদুন কাফের। আল্লাহ এত্তর কাফের অল বেগ্গুনরে মুসলমান অক্কলর ঠেঙর তলে মাথা গলাই দিয়া বাইর নাকি ন দে? আল্লাহ হদ্দে, বন্দা, হিজরত গইজ্জুস দে ইয়ানল্লাই তোর গুনাহ মাফ গইজ্জি, তুই তাওয়াক্কুল গইজ্জুস দে ইয়ানল্লাই। আঁই আল্লায়ে তোর লইয়েরে সূরা আনফালর দ্বিতীয়, তৃতীয় নম্বর আয়াতর মাঝে ওয়াদা গইজ্জি, لهم درجات عند ربهم ومغفرة ورزق كريم। অনে তাওয়াক্কুল গইজ্জো দে ইয়ানল্লাই, অনর ইজ্জতরে বাড়াই দিয়ে, অনর সম্মানরে বাড়াই দিয়ে, ومغفرة, আল্লাহ অনর গুনারে মাফ গরি দিয়ে, ورزق كريم। আধা ঘন্টা, 40 মিনিট, 10 মিনিট থিয়াইয়েরে চইলর বস্তা হষ্ট গরন ছাড়া হাঁদত লইয়েরে ঘরত ফোঁছি ফারের না নাকি ন ফারের? যে এক বস্তা চইল হামাইতো যায়, মা বাফ দুনোজনত্তুন মেহনত গরা ফইজ্জে, বাফর ফিডর চাম গিয়ই, বাফর আতর চাম গিয়ই, ঠেঙর চাম গিয়ই, এক বস্তা চইল হামাইতে বাফর রতর ঘাম মেডিত ফইজ্জে না নাকি ন ফরে? এক বস্তা চইল 10 মিনিটর ভিতরে আল্লাহ তাআলা ইজ্জতর সাথে ঘরত গলাই দের না নাকি ন দের? ও ফর্দানশীন মা বোনাইন অল, ইন অইলদে আল্লাহ তাআলা মুহাজির অক্কলর ইজ্জতরে বাড়াই দিবো হইয়ে, সম্মানরে বাড়াই দিবো হইয়ে দে ইয়ানর দলিল। আল্লায়ে দরজাতরে বুলন্দ গরি দিবো হইয়ে, ইয়ানর দলিল কি হইত ফারো নে? আরকানর মাঝে কিছু মানুষ অল ডাহাইত আছিল, কিছু মানুষ অল চুর আছিল, কিছু মানুষ অল তাব্বে আছিল, কিছু মানুষ অল জাসুসি গইত্তো, কিছু মানুষ অল হারামিয়তর জীবন হাডাইতো, কিছু মানুষ অল রাতি অইতে লইয়েরে সারা রাইতভর, দিনর শুরু অইতে লইয়েরে সারা দিনভর যারা বোতল টানিতো, নিশা হাইতো, এন্দিল্লা মানুষ অল ফইজ্জন্ত এডে আইয়েরে কিছু কিছু মানুষ তিন চিল্লাত যাইয়েরে বছর চিল্লা হাডি, মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত আল্লাহর নবীর সুন্নত অনুযায়ী জীবন চালার নে নাকি ন চালার? لهم درجات عند ربهم। আল্লাহ তাআলা মানুষ ইনরে আল্লাহ তাআলা আগে আছিল ইয়াত্তুন আরো মর্যাদাওয়ালা, মর্তবাওয়ালা বানাই দিয়ে, আলহামদুলিল্লাহ। আগে বেচাকিনা গরি ন জাইনতো, কিছু ন জাইনতো, ফানর দোয়ান দিবার মতো ফইজ্জন্ত সামর্থ্য ন আছিল, টাকা ন আছিল। আল্লাহ পাক রব্বুল আলামিন ফাডাইয়ার ফোয়ারে বাজারর মাঝে ডঁর ডঁর দোয়ানর মালিক বানায় না নাকি ন বানা? لهم درجات عند ربهم। আল্লাহর ওয়াদা, হিজরত গইজ্জে দে ইয়ানর উসিলায় আল্লাহর উঅরে তাওয়াক্কুল গইজ্জে দে ইয়ানর উসিলায় আল্লাহ তাআলা মানুষ ইবার মাল দৌলতর সম্মানরে বাড়াই দিয়ে, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, দুনিয়ার ব্যবসা ইন এন্দিল্লা ব্যবসা, যে ব্যবসার মাঝে হনো ধরনর কি নাই, গুনারি, শুধুমাত্র গুনারি, শুধুমাত্র লাভ দে এন্দিল্লা হনো ব্যবসা ন, শুধুমাত্র লাভ থাকে দে এন্দিল্লা হনো ব্যবসা ন। দুনিয়ার ব্যবসা ইয়ানর মাঝে লাভও আছে, গুনারিও আছে। আঁই এদ্দে অনে আখিরাতর ব্যবসার মাঝে ঠেং দি, আল্লাহ তাআলা অনর ব্যবসার উসিলায় আল্লায় অনর ঘররে যদি আজাদ গরেদ্দে অইলে, ঘর আজাদ গরিবার ফরে ফরে অনর সমাজরে, অনর বলকরে আজাদ গরি দিবো। অনর এক বলক যদি গুনাত্তু যদি আজাদ অইয়ে দে অইলে, আল্লায় আরাকানর জমিনর মাঝে শীত ন চার, গরম ন চার, ঠান্ডা ন চার, বারিশা ন চার, ফানি ন চার, হাইতো ফাইলিও ন ফাইলিও, কোরআন হাদিস অনুযায়ী সহি তরিকায় যারা জিহাদর ময়দানর মাঝে তৈয়ার অর, যারা মেহনত গরের, যারা সিয়াসত গরের, অনর এক ফ্যামিলির উসিলায় সমাজর মানুষরে যদি আল্লাহ গম গরেদ্দে অইলে, এক সমাজর উসিলায় আল্লাহ তাআলা আরাকানর জমিনরে আসান গরি দিবো, আলহামদুলিল্লাহ। আরাকানর জমিনর লাই যারা জান দিতো চার, মাল দিতো চার, সহি তরিকায় যারা নিয়ত গরের, নিয়ত গইজ্জে, আল্লাহ তাআলা অনর এক ফ্যামিলির উসিলায় তারারেও কামিয়াবি নসিব গরিবো, আলহামদুলিল্লাহ। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, কোরআন আঁরার এক্কান সংবিধান বুলি আঁরাত্তু মনে গরা ফরিবো। কোরআন ইবা অনর মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত কোরআনি জিন্দিগি অনত্তু থাকা ফরিবো। অনত্তুন সর্বদা চেষ্টা গরা ফরিবো দে। অনর জীবন তো এঁতি শেষ অই গিয়ে। অনর হায়াত এঁতিও শেষ অই গিয়ে। ঠেং এক্কান কবরর তলে গইল্যই, দাঁতর মজা ন বুঝিতে লাইগ্যো, জিব্বার মজা শেষ অই গিয়ে, নাকর খুশবু হমি গিয়ে, হানর ফুনানি হশ অই গিয়ে, হানর ফুনানি হশ অই গিয়ে, হমি গিয়ে, অনর মাথার চুল ফাগি গিয়ে, দাড়ি সাদা অই গিয়ে, চোকর বন সাদা অই গিয়ে, চক্কে তোরার চোকে আঁইস্যো মারের, হ্যাঁ, হন নাতিয়াইন আগে দেখিলে চিনিতা, এহন নাম হোয়া ফরে তুই হার জেরফোয়া, জেরফোয়া হন্নার, মরতফোয়া হন্নার। এইল্লা অই গিয়ে অনর হালত। অনত্তু এহন চিন্তা গরা ফরিবো দে শুধু অনর লাই নয়, অনর আনেওয়ালা নসল যুন আছে, ইন কেনগরিয়রে অনরে ইজ্জতওয়ালা বানাইবো, সম্মানওয়ালা বানাইবো, আনেওয়ালা নসলর জিন্দিগি যেন সুন্দর, অনত্তু ফিকির ইয়ান রাখা ফরিবো। এতল্লাই ফিকির ইয়ান রাখিতে মনে অইলে, ফইলা সাতর মাঝে ফোয়াইন্দর হক আদায় গরা ফরিবো, কোরআন শরীফ দিয়রে। কি দিয়রে যে? কোরআন শরীফ দিয়রে ফোয়াইন্দর হক আদায় গরা ফরিবো। আজিয়া অনরার সামনে যে ওয়াজ ফরাগান কায়েম গইজ্জে, যে ফোয়াবার আকিকা দিয়ে, কি দিয়ে দে যে? আকিকা দিয়ে। আল্লাহর হাছে এক্কান দোয়া দরখাস্ত থাকিবো, যে মায়ে আকিকা দিয়ে, যে বাফে আকিকা দিয়ে, ফোয়া ইবার হক যেন ফইলা সাতর মাঝে কোরআন দিয়রে আদায় গরা যায়, আল্লাহ তৌফিক দান গরক, আমিন হও। ইঞ্জিনিয়ার বানাইবল্লা আরজু ন গইজ্জো, ডক্টর বানাইবল্লা, মাস্টর বানাইবল্লা আরজু ন গইজ্জো। যিবা মাদ্রাসাত্তুন ন ফারি লামি আই যাগই, ইবারে মাদ্রাসা স্কুলত গলাই দিবা। যিবা মাদ্রাসাত্তু কি অই যাগই? লামি আই যাগই, ফরি ন ফারে। হেফজাহানাত্তু যিবা লামি আই যাগই, মাদ্রাসাত্তু যিবা ফরি আইনে, ফরিয়রে সামনর মিক্কা গরি ন ফারে, ইতারে লই যাই রাস্তা গরিয়রে ডক্টরিত গলাই দিবা, ইঞ্জিনিয়ারত গলাই দিবা, কে হয়তো মাস্টরিত গলাই দিবা। দেখিবা দেখি, অনর কোরআনর মেহনতর উসিলায় ফোয়া ইবা হাফেজ বানানি ফাইল্লেও, ফোয়া ইবারে হাফেজে কোরআন বানানি ফাইল্লেও, আলেম বানানি ফাইল্লেও, ফোয়া ইবা হাফেজে কোরআনর মর্যাদা ফাইবো, ফোয়া ইবা আলেমর মর্যাদা ফাইবো, এডে হাত্তু ডাক্তরি শিখি জাতির খেদমত গরিত ফারিবো, মাস্টরি শিখি জাতির খেদমত গরিত ফারিবো। মেরে মোহতরম দোস্ত বুজুর্গ, যদি হাকিকি বাফ অইয়ো দে অইলে, হাকিকি মা অইয়ো দে অইলে, অনত্তু দুয়া ফোয়া থাকে দে অইলে দুনু ফোয়ারে আগে হেফজাহানাত দি চাইবা, আগে মাদ্রাসাত দি চাইবা। দুয়াত্তু যদি উগ্গুয়া ফিলো, কোরআনর ময়দানর মাঝে ফিলো, হাদিসর ময়দানত ফিলো, আস্তে গরি টানিয়রে ইবারে মাদ্রাসাত্তুন বাইর গরি স্কুলত দিবা, ইবারে পাইলট বানাইবা, ইঞ্জিনিয়ার বানাইবা, ডক্টর বানাইবা, মাস্টর বানাইবা, দেখিবা দেখি ফোয়া ইবা জাতির খেদমত গরিবো, কোরআন ফরাইতো চাইয়ে দে ইয়ানর উসিলায় আল্লাহ তাআলা ইতারে কোরআনর মর্তবায় মর্যাদায় দান গরিবো, আলহামদুলিল্লাহ। ইয়া তো এন ন, ফোয়া দুয়া স্কুলত দি, কিন্তু ন ফারে ফান লাগে দে ইবারে মদা হাতানি। ফোয়া দুয়া আগে দুনিয়াবি ফন্না ফরাই, কিন্তু বেতাল ফান লাগে দে ইতারে চাবি ধরি হড়ে ফরাই দিতে, তবলিগত ফোঁছাই দিতে। ফোয়া যিবা লেড়া, ইবারে মক্তবত ফোঁছাই, ইবারে হেফজাহানাত ফোঁছাই, ফোয়া যিবা লেংমিক্কা, মা দে বাফে আল্লাহর হাছে কি গরে দে? মান্নত গরে দে, আল্লাহ, ফোয়া যিবা লেং অই গিয়ই, ইবা যদি দুনিয়ার মাঝে জিয়াতা থাকে দে অইলে ইবারে কোরআন ফরাই দিয়ুম, ইবারে হাফেজ বানাইয়ুম, ইবারে আলেম বানাইয়ুম। এন হই যেদুন ফুজিয়ান দিলে মান্নত গরে, 100%-র মাঝে 95% ফোয়াইন সোয়াইন দে ফন্না ন ফরে। যে ফোয়াল্লা মানে যে ফোয়ারে মান্নত গরি ফন্না ফরাইবো হ, হাফেজে কোরআন ফরাইবো হ, মলই ফন্না ফরাইবো হ, ইবা 100%-অর মাঝে 95% ফুজ্জিয়ান কি ন ফারে, হাফেজ বানাই ন ফারে, কি বানাই ন ফারে, মৌলভী বানাই ন ফারে। কিয়া? মা বাফে ফুয়া ইবারে ঠেকাত বাজি অরে কি গইজ্জে দে তল্লা? হঅ না যে, মান্নত গইজ্জে দে তল্লাই। ঠেকাত বাজি মান্নত গরা ফরেদ্দে ন। সহি সুস্থ মেজাজে, ভালো মনে, মাথা ঠিক থাকে দিয়া, গাঁজা হঅ দিয়া ন, কি হঅ দে মাথা ধরে দিয়া ন, মাথা যেত্তে ফরিষ্কার থাকে, মাথা স্পষ্ট থাকে, অনে সহি সালামতর সাথে থাকো, অজুর হালতর মাঝে, মসজিদর ভিতরে, তবলিগর মাঝে, উলামায়ে কেরাম অক্কলর মজলিসর মাঝে মনে মনে এরাদা গরিবা দে, আল্লাহ, আঁর ফুয়া যিবা সুন্দর আছে, ইবারে হাফেজ বানাইয়ুম, সুবহানাল্লাহ। এন্দিল্লা মা বাফ, এন্দিল্লা মনওয়ালা যদি বনি ফাইজ্জো দে অইলে, আল্লাহ পাক রব্বুল আলামিন অনরে কিয়ামতর মাঠর দিন জালেম অলর হাতারত ন থিয়া গরাই, আল্লায়ে আলেম অলর হাতারত থিয়া গরাইবো, আলহামদুলিল্লাহ। ফুয়ায়ে যদি হঅ, আল্লাহ, হায় আল্লাহ, অনে আঁরে জন্নতর সার্টিফিকেট দিয়ো আল্লাহ, আঁরে, আঁর মাথার মাঝে আল্লাহ, স্বর্ণর মোহর দিয়ো আল্লাহ। আয় আল্লাহ, আঁর মা এদ্দে বাফ চাই দেক্কে, আঁর মা এদ্দে বাফরে ফেলাই আঁই জন্নতত যাইতাম ন। আল্লাহ হইবো দে, তোর মা এদ্দে বাফ সহ তুই 10 জন ডাক, যিন জাহান্নাম ওয়াজিব অই গিয়ে, 10 জনরে ডাকিয়রে আল্লায়ে মা এদ্দে বাফরেও হার হাতারত থিয়া গরাই, আলেমর হাতারত থিয়া গরাই। কিয়র হাতারত থিয়া গরাই যে? আলেমর হাতারত থিয়া গরাই। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, যাত্তুন ফুজ্জিয়াইন নাই বা ফুজ্জিয়াইন আছিল ইনরে দুনিয়াবি এলমর মাঝে শামিল গরাই দিয়ো, মাস্টর বনি গিয়ো, ডাক্তার বনি গিয়ো, ইঞ্জিনিয়ার বনি গিয়ো গই। অনর ফুয়াত্তুন এখনো ফইজ্জন্ত অনে হাজিরা লইবার সুযোগ আছে, অনে তালিম ফুছার গরিবার সুযোগ আছে, অনর ফুয়ারে এখনো তরবিয়া দিবার সুযোগ আছে। ফুত, তোরে তো আঁই হক আদায় গরি ন ফারি আল্লাহ, তোরে তো আলেম বানাই ন ফারি, তোরে তো হাফেজ বানাই ন ফারি। অ ফুত, তোরে মাস্টর বানাই, তোরে ডাক্তার বানাই, ইঞ্জিনিয়ার বানাই, হনো গুনার হাজ ন গরি। কিন্তু অ ফুত, তুই এক্কা আঁরে চাইরগুয়া সুরা হাজিরা দে চানা ফুত। অ ফুত, আঁর দিল্লান এক্কা এতমিনান অইবো দে তুই আঁরে চাইরগুয়া সুরা মুখস্থ গরাই দিলে। চাইরগুয়া সুরা এক্কা আঁর হানর মাঝে ফুনাই দে চানা। চাইরগুয়া সুরা তোত্তু আইয়্যে না অ ফুত। ও মাস্টর, বড় ডাক্তার অক্কল, সমাজর মাঝে সবচাইতে বড় ডাক্তার হঅ তোঁয়ারে। তোঁয়াত্তু মা থাকে দে অইলে, বাফ থাকে দে অইলে, তোঁয়ার মা এদ্দে তোঁয়ার বাফরে হই দে, ও মা, ও বাফ, তোঁয়ার বড় ডাক্তার, তোঁয়ার বড় ইঞ্জিনিয়ার, তোঁয়ার বড় মাস্টরত্তু তুঁই এক্কা গই যাই ফুছার লইবো দে, ও ফুত, ও ফুত, আঁই তো মরণর হালতত ফরি গিয়ি গই, তুই এক্কা আঁরে চাইরগুয়া সুরা ফুনাই ফারন না চাইয়্যে না, তোত্তু চাইরগুয়া সুরা নমাজত লাগে they in এক্কা আইয়্যে না চাইয়্যে না, এন হইরে হাজিরা লইবা। যদি ফারে দে অইলে সাবাস, ন ফারে দে অইলে অনত্তু অত্তু যে হাঁদা শুরু গরা ফরিবো, যেতদিন অনর ফুয়ায়ে চাইরগুয়া সুরা মুখস্থ গরি ন ফারে। ফারিম না দে ইনশাআল্লাহ? ফুজ্জিয়াইন্দর হক আদায় গরিবো ইনশাআল্লাহ। এই ফুয়াইন্দর হক আদায় গরি যদি অইলে ফুয়াইন্দে হার হক আদায় গরিবো? মার হক আদায় গরিবো। বউত ফুয়াইন্দে, বউত্তু এক্কা গরি বিয়ারাম অইয়ে হইলে, ইতে এন টেনশনত ফরি যায় গই, নিজত্তু টিঁয়া ন থাকিলে আর জনত্তু ধার উধার গরি টিঁয়া লইয়েরে হডে যা, হাসপাতালত যা। আর বাফ ফরি থাক্কে দে, হদ্দে কি তো আঁর মাইজ্জা ভাই হডে, ডঁরগুয়া হডে, কুইল্লাগুয়া হডে, ইতারে ন চাইলে আঁত্তু কা চা ফরের, ফুজ্জিয়াইন্দে নইলে জবানত্তু এন্দিলা হতা বাইর গরিবো। এ ফুজ্জিয়াইন যিন এইল্লা হতা বাইর গরের, অনে আতাই সব ফুজ্জিয়াইন ইনর হক মা বাফে কামেল ভাবে আদায় ন গরে। হ্যাঁ, হদুন আছে নাফরমান ফুজ্জিয়াইন, মা বাফর হক আদায় গরি বাদেও মা বাফর নাফরমানি গরে। আর 90% ফুজ্জিয়াইন যিনে মা বাফর নাফরমানি গরেদ্দে দেহা যার, অনে ফিষ্টা আলগাই সঅ, ইতার ইতিহাস আলগাই সঅ, ইতার মা বাফে কামেল ভাবে ইতার হক আদায় ন গরে, হাস গরি ইতার এক নম্বর জিম্মাদারি, ইতারে কোরআনর বাহক ন বানা, কোরআন ফরিয়া ন বানা, কমস কম চাইরগুয়া সুরার মুখস্থ গরাই ন দে, এতল্লাই এন্দিল্লা বহু ফুজ্জিয়াইন অক্কল ফঁতে ফঁতে মা বাফর বন্যাই গরে না নাকি ন গরে যে? এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে মা বাফর বেশি বেশি খেদমত গরিবল্লা, মা বাফর খেদমত গরিবল্লা, মা এদ্দে বাফত্তুন ফুয়ার খেদমত গরা ফরে, মা এদ্দে বাফত্তুন ফুয়ার হক আদায় গরা ফরে। আল্লাহ আঁরারে মা এদ্দে বাফ যারা অইয়্যি, ফুজ্জিয়াইন্দর হক যেহেতু এক নম্বর কোরআন দিয়রে আদায় গরা যা, এ কোরআন দিয়রে আদায় গরিবল্লা, এন ব্যবসার মাঝে লামিবল্লা, যে ব্যবসার মাঝে হনো ধরনর লস নাই, ফায়দা বাদে নুকসান নাই। আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. 11টা বাজে, অনারার মোনাজাত সহ বেগ্গুন শেষ গরিবল্লা হইয়্যি দে। অনারা হনো কেউত্তু যদি এন্দিলা জেহেনর মাঝে হনো সুয়াল আছে, যদি কি গরদ্দে অইলে, গুজরদ্দে অইলে, সুয়াল গরিত ফারিবা। আঁরার মাহফিলর মাঝে শেষে কিছু জরুরি মসলা মাসাইল যিন অনারা ইমাম সাবর হাঁছে যাই ফুছার গইত্তে শরম লাগে, হনো হনো সময় ইমাম সাবরে শরম লাগে, এলাকার আলেম অলরে শরম লাগে, ইন এডে অইন্য ঘরর মসলার মতো গরি অনারা ফুছার লইত ফারিবা ইনশাআল্লাহ। 5 মিনিটর ভিতরে যারা ফুছার গরন তারাল্লা দোয়া গইজ্জুম। অনারারে আঁরা কিছু মসলা শিক্ষা দিয়েরে অনারার আমল্লান এক্কা ফরিষ্কার গরাইবল্লা আঁরা চেষ্টা গরি ইনশাআল্লাহ। অনারাত্তুন এন্দিলা হনো কিছু জরুরি মসলা থাকিলে ফুছার গরিত ফারিবা। আছে না এন্দিলা হনো দরকারি মসলা? সময় হনো বেশি ন অইয়ো, তো তাড়াতাড়ি কানুন অনুযায়ী অর্ডার যেন্দিলা, এই অনুযায়ী আঁরা শেষ গরি দিবল্লা, অনারারে কিছু সময় আগে গরি শেষ গরি দিয়ে দে। 5 মিনিট আনিক শুধু, হনো কিয়ত্তুন দিলে জরুরি মসলা থাকিলে ফুছার লইত ফারিবা। আজিয়া এহন আইস্যি দে এডিয়া, ইয়ত ইয়ত উগ্গা মানুষ আতত ধরি হদ্দে, হুজুর, মাস ইয়ান হদ্দে বেশি বেতাইল্লা মাস, হদ্দে ব্যবসার মাঝে লস অর। আঁই দিয়ে ধরি তো আজিয়া হইবল্লা ওয়াজত। হদ্দে আঁর নাম হইবা চাই। মাস ইয়ানর নাম কি যে আরবির মাঝে? হঅ না যে? ইয়ানর নাম কি নাম যে আরবির মাঝে? আচ্ছা, আরবি বাদ দঅ, ইংলিশর মাঝে হন মাস হয় ইয়ানরে? বেগ্গুনে জানিবো, আগস্ট। আর আরবির ইয়ান বেগ্গুনত্তু হষ্ট অই যাগই। আরবি মাসর নাম অইলদে সফর। আরবি তারিখ মুখস্থ রাখন কি হইয়ে দে যে? ফরজে কেফায়া। আরবি তারিখ মুখস্থ রাখন, জানাজার নামাজ যেন্দিলা ফরজে কেফায়া, দুঁরি দুঁরি সান্ডা সারা দুঁরন মারি দন না ফরিবল্লা। ঠিক হড়ে যাগই গঞ্জি, হড়ে যাগই কি এডে তৈমুম গরি মারি দির। তে ইয়ানর মাঝে কেল্লা দুঁরাদুঁরি নাই, ইয়ানো যদি ফরজে কেফায়া অদ্দে অইলে, ইয়ানত কেল্লা মেহনত গরাগরি নাই। অথচ দুনিয়ান এড্ডে এবাদত। এতল্লা আরবি তারিখ কি রাখিয়ুম যে মুখস্থ? রাখিয়ুম যে, ফারিম নে ইনশাআল্লাহ? ইয়ান অইলদে সফর মাস। কি মাস যে? জাহিলিয়তর জমানার মাঝে বলে মাইনষে সফর মাসর মাঝে ফুজ্জিয়ান কি ন দিতো, বিয়া ন দিতো। জাহিলিয়তর জমানার মাঝে বউঅরে 8 দিন্না ন ফিরাইতো। জাহিলিয়তর জমানার মাঝে সফর মাসর মাঝে 14 দিন্না ন ফিরাইতো, ফোয়াল্লা ফুল তুলি ন দিতো। মুসলমানি ন গরাইতো, খতনা ন গরাইতো, হান ন ফুরাইতো মাস ইয়ানর মাঝে। হদ্দে মাস ইয়ানর মাঝে যিইন গরিম বেগ্গিন কি মনহুসাত। মাস ইয়ানর মাঝে যিইন গরিম বেগ্গিন অনাস্যা। বেগ্গুনে এক আওয়াজে হই নাউজুবিল্লাহ। আল্লার মাস, হনো মাস মনহুসাত নাই। আল্লার হনো মাস বেশকম নাই, বেগ্গুনর ডইল্লা। শুধু রমজানরে আল্লাহ তাআলা এবাদতর ক্ষেত্রে এক্কা গরি কি গরি দেহাইয়ে, বেশকম গরি দেহাইয়ে। তাও আবার হনো দিন বেশকম ন, ইন ফজিলতর এতেবারে। আল্লার 12 মাস, ইনর মাঝে হনো মনহুসিয়াত, হনো মানুষ যদি এইল্লা মনে গরেদ্দে অইলে, বলে দে মানুষ ইবা এক্কান শিরিক গুনাহ গরি ফেলাইয়ে, নাউজুবিল্লাহ। এতল্লাই সফর মাসর মাঝে আগে জাহিলিয়তর জমানার মাঝে মাইনষে বিয়া শাদি ন দিতো, এক্কান রসম থাকি গিয়ে দে হন্দিল্লা, জাহিলিয়তর জমানার মাঝে মাস ইয়ানর মাঝে হদ্দে বিয়া দিলে, কি হদ্দে জামাই বউ, নতুন জামাই বউ মিলন অইলে হদ্দে ইতারাত্তু লেং ফুয়াইন, আঁদা ফুয়াইন, এন হইরে হদুন তারার দিলর মাঝে হঁসারা গুজরিতো। এই হঁসারা ইন কিতাবর মাঝে এহনো আছে। ইন এহনো কিছু এন্দিল্লা দামিশ মার্কা কিছু মানুষ আছে দিয়া, ইনে কিতাব ইন ফরে মাঝে মাঝে। যারা ঢুল ফইর মার্কা জীবন যাপন গরে, যারা বেদাতি মার্কা জীবন হাডা, এ জাতীয় মানুষ ইনে ইনরে, মাস ইনরে বেশি বড় গরি ফালন গরে, ইনরে মনহুসাত বুলি মনে গরে, ইন নাসিয়া মাস এন হই মনে গরে। এতল্লাই আঁরাত্তু ইনর বিরোধিতা গরা ফরে দে, ফাইল্লে মাস ইবার মাঝে বিয়া শাদি বেশি গরিবা। ফাইল্লে মাস ইবার মাঝে ফুজ্জিয়াইন্দরে 8 দিন্না ফিরাইবা বেশি গরি। ফাইল্লে মাস ইবার মাঝে ফুজ্জিয়াইন্দরে মুসলমানি গরাইবা। ফাইল্লে মাস ইবার মাঝে ফুজ্জিয়াইন্দরে হান ফুরাইবা বেশি বেশি। যিন জাহিলিয়তর নাকাম, নাযোগ্য, জাহেল মানুষ অক্কলে জবানত্তু যিন বাইর গরে, ইনর মোকাবেলার লাই এ মাস ইয়ানর মাঝে দামি হাম আরো বেশি গরিবা, এবাদত বেশি গরিবা, বিয়া শাদির হাম বেশি গরিবা। তহন এন্দিল্লা বাতিল আকিদা মাইনষত্তু দূর অই যাইবো। মূলত মাস ইবার মাঝে বেচা কিনা হম দে নয়, মাস ইবার মাঝে তোর দিলর মাঝে এক্কান তুই এন্দিল্লা নিফরতি আইন্নস দে তল্লাই, তুই আল্লারে যেন্দিল্লা গুমান গরস, أنا عند ظن عبدي بي। আল্লাহ হাদিসে কুদুসির মধ্যে ফরমার, তুই যেন্দিল্লা আঁরে গুমান গরিবি, আঁই আল্লাহ তোর সাথে এন্দিল্লা কি গইজ্জুম, মুআমালা গইজ্জুম। তুই যদি মনে গরস, মোনাজাত গরস, আল্লাহ, আল্লার হাঁছে এত হইলাম কেন হয় এত গই, আল্লাহ কবুল ন গরিবো আল্লাহ। আল্লাহ হদ্দে তুই যেদিন এন্দিল্লা জবানত্তু বাইর গরিবি, এদিন তুই লই আঁর তোর দুয়ারে কবুল গরনর তালিকাত্তু হাডি দি ফেলাই, নাউজুবিল্লাহ মিন জালিক। এতল্লাই মাস ইয়ান মনহুসাত নয়, মাস ইয়ান এবাদত গরে দে মাস যে। ফারিম নে ইনশাআল্লাহ? মনহুসাত এন্দিল্লা যারা মনে গরে তারারে বুঝাই দিবা, অনাস্যা মাস ন। চাই হনো সুয়াল এহন দিলর মাঝে আইস্যে নে চাই, সুয়াল গরন। পারিবারিক মসলা, ঘরওয়ালি মসলা, দরকারি হনো মসলা থাকিলে ফুছার লইত ফারিবা। অনরা যারা ওয়াজ ফরা দিয়ে, জনাব নুরুল হক সাব ইবাল্লাই দোয়ার দরখাস্ত গইজ্জে, অনরা বেগ্গুনে দোয়া গরিবা। এবং তারার আত্মীয় স্বজন, বিবি বাইচ্চা, ইতারার ফক্কত্তুন অনরার হাঁছে দোয়ার আরজ গইজ্জে। আর কি হদ্দে, ইতারার দুনোজনর, স্বামী স্ত্রী দুনোজনর লাই এবং ইতারার শান্তির লাই, আরামিয়তর লাই অনরা দোয়া গরিবান, আঁরা বেগ্গুনে দোয়া গইজ্জুম। ইতারার ফুজ্জিয়াইন আছে, উগ্গুয়ার নাম অইলদে সলিম, ইবার বিবির লাইও, আর নুরুল হক ইবার, হ্যাঁ, অউর লাইও, উসমান গনি ইবার লাই, আর ইবার বিবির লাই, ইবার ফুজ্জিয়াইন্দর লাই, নুরুল হকর কি হদ্দে অউর লাই, ইবার ফুজ্জিয়াইন্দর লাই, ফারুক হইরা আছে ইবার বিবির লাই। নুরুল হকর জামাই অল বুলি হর বেগ্গুন, মাশাআল্লাহ, বউত তো জামাইর মালিক বনি গিয়ে। আচ্ছা, তারফরে ইবার ফুজ্জিয়াইন, ফারুকর ফুজ্জিয়াইন আছে, নুরুল হকর হউর আছে, এরফর যাইয়েরে ইবার ঝিয়াইন আছে, ইবার মা বাফ আছে, আর কি হঅ দে ইবার বিবিয়ান, ইবার ফুজ্জিয়ান, ইন বেগ্গিন লেক্কি দিয়ে। মালয়েশিয়ার মাঝে যারা আছে, ইতারাল্লা বেগ্গুনল্লা দোয়া চাইয়ে। আর আল্লার হাঁছে এমন ভাবে দোয়া গইজ্জুম আঁরা, আল্লাহ যেন আরকানর মুসলমান অক্কলর জিন্দেগির সমস্ত গুনারে মাফ গরি দি, হাস গরিয়েরে যার মাঝে ওয়াজ ফরাই দিয়ে নুরুল হক সাবর ফুজ্জিয়ান যারা আছে, তারেক জমিল সাব সহ, তারা বেগ্গুনল্লাই আঁরা দোয়া গইজ্জুম, আল্লাহ যেন আঁরা বেগ্গুনর গুনারে মাফ গরি দি। সোয়াল চাইলে আর দিন গরিবল্লা ইয়াদ রাখিবান। আজিয়া ইতারার এগানা গোষ্ঠী, আঁরার এগানা গোষ্ঠী যারা মারা গিয়ে বেগ্গুনর ইসালে সোয়াবল্লাই আঁরা একবার সূরা ফাতিহা ফরি, তিনবার কুলহু আল্লাহ শরীফ ফরি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. দুরূদ শরীফ। اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. اللهم صل على محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, গুনাহগার বন্দা, সিয়াকার বদকার বন্দা, অনর শাহী দরবারত হাত তুইল্লি আল্লাহ। আয় আল্লাহ, এত্তর গুনাহ অক্কল গইজ্জি আল্লাহ, জুয়ান থাইতে গইজ্জি, বুড়া হালে গরির আল্লাহ। আয় আল্লাহ, বালেগ অইতে লইতে লইয়েরে এন গুনার মাঝে শামিল অইয়্যি আল্লাহ। যে গুনাহ যদি মাইনষে দেখে আল্লাহ, আঁরে সমাজর মাঝে থাইতে ন দিবো আল্লাহ। হায় আল্লাহ, যে গুনাহগিন অনে লুয়াই রাইক্যো, মাইনষে যদি দেখে আঁরারে মহব্বত ন গরিবো আল্লাহ। আয় আল্লাহ, বুড়া বুড়া মানুষ অলে এতক্ষণ ফইজ্জন্ত, আয় আল্লাহ, 2 ঘন্টা ফইজ্জন্ত ইন্তেজার গইজ্জে আল্লাহ। আয় আল্লাহ, বুড়া মা দে বইন অক্কল আল্লাহ, ফর্দানশীর ভিতরে আল্লাহ, ফর্দার ভিতরত্তুন হাত তুইল্লে আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, এই বুড়া বুড়া মুসলমানর মাইয়াফুয়া মরতফুয়ার মিক্কা চাই, আজিয়া যেদুন মাইনষে ওয়াজ শুইন্নে হাত তুইল্লে বেগ্গুনর গুনারে মাফ গরি দঅ আল্লাহ। আয় আল্লাহ, দুনিয়ার হনো বাবাজানর হাঁছে যাইয়েরে হাত ন টানি আল্লাহ। আয় আল্লাহ, হনো মাজারর হাঁছে যাই হাত ন টানি আল্লাহ। হনো বুজুর্গর হাছে যাইয়েরে আত ন টানি আল্লাহ। আয় আল্লাহ, রব্বুল আলামিন, তিন অইল্লা, চাইর অইল্লা কোয়ালিয়ানে দুনিয়ার হনো মাইনষরে সজিদা ন দে আল্লাহ। আয় আল্লাহ, শুধু অনরে সজিদা দিদ্দে আল্লাহ। আয় আল্লাহ, মুসলমানর উগ্গা উগ্গা সজিদারে যদি এক ফাল্লায় দে, কাফের অক্কলর সমস্ত ভালা আমল বেগ্গুন এক ফাল্লায় দে অইলে, মুসলমানর উগ্গা সজিদার ফোয়ান ন অইবো, হইয়ো ধরন আল্লাহ। হায় আল্লাহ, ইদুন এবাদত গরি দে শুধু এক খোদার এবাদত গরির, গাইরুল্লাহর এবাদত ন গরি। আয় আল্লাহ, অনে আঁরা মুসলমান দিয়ানল্লাই, অন বাদে আর হনো কিয়র এবাদত ন গরি দিয়ানল্লাই, আঁরা বেগ্গুনর গুনারে মাফ গরি দো আল্লাহ। আয় আল্লাহ, আঁরার গুনা মাফ গরিবার আগে যারা আঁরারে ন হাই ন লইয়েরে ফাইল্লে, আয় আল্লাহ, ফেডর ভিতরে থাকা হালতর মাঝে মারে হত লাথি দিয়েরে বগাই রাইক্কিলাম। আয় আল্লাহ, মারে হত হষ্ট দি, মারে গম চালন দি ভাত হাইতো ন দি আল্লাহ। এ মায়ে মাত্তু যিয়ান ফরান মার ইয়ান ফেডর মাঝে ফেলাই ন ফারে আল্লাহ। আয় আল্লাহ, রব্বুল আলামিন, আঁরা এক্কা গরি সালনর মাঝে লবণ বেশি অইলে বিবিরে গালালি গরি, সালন মজা ন দে অইলে বিবিরে হষ্ট দি আল্লাহ। আয় আল্লাহ, আঁরার মায়ে হতদিন ফেডর মাঝে মজা সালন ফেলাই ন ফারে আল্লাহ। আয় আল্লাহ, হতদিন ঝালমরিচ হাই ন ফারে আল্লাহ, হতদিন তেল হাই ন ফারে আল্লাহ। হায় আল্লাহ, বাইচ্চা ফয়দা অনর ফরে মায়ে 1 মাস ফইজ্জন্ত, 2 মাস ফইজ্জন্ত ফোয়ানা মাছর সালন হাই, দিনর গুণ ফুজি ন ফাইজ্জুম আল্লাহ। হায় আল্লাহ, মায়ে 1 মাস 2 মাস ফোয়ানা মাছর সালন হাইয়ে, তেল ন হা। আঁরা তেল ছাড়া সালন ন হাই, মজা ন অইলে গালালি গরি, সালনত দেশি উঁইত গরি দি। হায় আল্লাহ, মায়ে এন্দিলা সৌন্দর্য ন চা, মজা ন চা। ফুজ্জিয়াইন্দরে বড় বানাইয়েরে নিজর জিন্দিগিরে বিলীন গরি দিয়ে আল্লাহ। হায় আল্লাহ, এন্দিলা মা যাত্তু কবরত্তুন চাই থাকে আল্লাহ। এন্দিলা বাপ যাত্তুন কবরত্তুন চাই থাকে আল্লাহ। যার দাদা দাদি নানা নানি কবরত্তুন চাই থাকে আল্লাহ, তারার কবররে জন্নতর বাগান বানাই দো আল্লাহ। হায় আল্লাহ, আপেল মুসম্বি দিবার হনো তাকত নাই, আঙ্গুর দিবার তাকত নাই, টিঁয়ার বুসকা দিবার তাকত নাই। এমন জগতত যাইয়েরে ফোঁছছে গই আল্লাহ, ফোয়ায়ে হবর লই ন ফারে, মায়ে হবর লই ন ফারে, ভাই বইনাইন্দে হবর লই ন ফারে, কম্পিউটার দিয়েরে হবর লই ন ফারে আল্লাহ। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি এন্দিল্লা কবরর ভিতরে যাইবোই দিয়ান হই ফাইতাম। বাফরে আদর গরি লইতাম, মারে আদর গরি লইতাম, দাদা দাদি, নানা নানিরে আদর গরি লইতাম আল্লাহ। হায় আল্লাহ, যাত্তু মা কবরস্থানর বাসিন্দা বনি গিয়ই, বাবা কবরস্থানর বাসিন্দা বনি গিয়ই। হায় আল্লাহ, আজি 11টা ফইজ্জন্ত খোলা আকাশর আসমানর নিচে অনর দরবারত হাত উঠাই আল্লাহ। আয় আল্লাহ, মেহেরবানি গরি আঁরার মা বাবার কবররে জন্নতর বাগান বানাই দো আল্লাহ। হায় আল্লাহ, মার হতা এক্কান এক্কান মনত উডিলে দিলে বরদাস্ত ন অয় আল্লাহ। হায় আল্লাহ, জনাব নুরুল হক সাব আজিয়া ওয়াজরে কায়েম গইজ্জে আল্লাহ। হায় আল্লাহ, হয়তো ইবার মা, বাবা, হউর গরি দাদা, দাদি, নানা, নানি কবরত্তুন চাই থাকে আল্লাহ। আয় আল্লাহ, যিয়ার ওয়াজ ফরার উসিলায়, আয় আল্লাহ, তার মা বাবা, দাদা দাদি, নানা নানি, হউর হরির কবররে জন্নতর বাগান বানাই দো আল্লাহ। আয় আল্লাহ, তারার ফুজ্জিয়াইন যারা বিদেশর মাঝে আছে, জামাইঅল যারা আছে আল্লাহ। আয় আল্লাহ, জেরফুয়াইনঅল মরতফুয়াইনঅল যারা আছে আল্লাহ, বিবিয়াইন সহ তারার আশেপাশর মানুষ সহ বেগ্গুনর উঅরে রহমত সকিনা নাজিল গরি দো আল্লাহ। আয় আল্লাহ, আঁরার মা বইনাইন এতুক্কুন ফইজ্জন্ত আল্লাহ, নিজর আরামিয়তর বিছানার মাঝে ঘুম ন যা, নিজর জামাইর ফোঁয়ারে ঘুম ন যা। আয় আল্লাহ, ওয়াজ ফরাল্লাই ফাগলা বনিয়রে হাত উঠাই আল্লাহ। ন জানি হন জামাইয়ে বউরে জ্বালার, হন বউয়ে জামাইরে জ্বালার আল্লাহ। আয় আল্লাহ, নেকার মাইধ্যমে এত এক্কান সুন্দর জিন্দেগি হাডাইবল্লা শুরু গইজ্যে দে জীবন। যারার সংসারি জীবনর মাঝে শান্তি নাই, আয় আল্লাহ, অনে মধুর মতো শান্তি, মধুর মতো মজার জিন্দেগি নাজিল গরি দঅ আল্লাহ। আয় আল্লাহ, যেদুন মানুষ হাত তুইল্যে আল্লাহ, যার মা বাপ আরকানর জমিনর মাঝে ফেলাই আইগি আল্লাহ। আজি 8 বছর ফইয্যন্ত মার কবর দেখা নাই, বাবার কবর দেখা নাই। হায় আল্লাহ, শুক্রবার দিন জুমার নামাজ ফরনর ফরে বাবার কবর জিয়ারত গরন ছাড়া ঘরত ন যাইতাম আল্লাহ। হায় আল্লাহ, ঈদর নামাজ ফরি, কোরবানর ঈদর, রোজার ঈদর নামাজ ফরি, মা এদ্দে বাবার কবরস্থানর মিক্কা নজর দঅন ছাড়া ঘরত ঠেং ন দিতাম আল্লাহ। এদ্দিল্লা মা এদ্দে বাবত্তুন আঁরারে হনা মোল্লানে দূরে রাইক্যে আল্লাহ। হায় আল্লাহ, জলদিত্তু জলদি আরকানর জমিনরে স্বাধীন গরি দি, ফতা গরি দি, মা বাপ যারার থাকি গিয়ে তারার কবরস্থান জিয়ারত গরার মতো সুযোগ মিলাই দঅ আল্লাহ। আয় আল্লাহ, বালুখালী জমিনর মধ্যে যেদুন মুসলমান অল বসবাস গরের, গেরামি অল সহ, আরকানর মুসলমান সহ, যারার মনে দিলর মাঝে শান্তি নাই, অনে শান্তি নাজিল গরি দঅ আল্লাহ। আয় আল্লাহ, যারা রিজিক লইয়েরে হষ্ট ফার, তারারে রিজিকর ব্যবস্থা গরি দঅ আল্লাহ। আয় আল্লাহ, যারা হারামি ভাবে জীবন হাডার, তারারে হালালি ভাবে চলইয়া বানাই দঅ আল্লাহ। আয় আল্লাহ, আর হক বছর থাকিলে আঁরার ফুজ্জিয়াইন তো খ্রিস্টান বনিবো আল্লাহ, আল্লাহ। আয় আল্লাহ, যে ফুজ্জিয়াইন্দল্লা ফিডর চাম উডি গিয়ই, কোয়ালর চাম ফুরি গিয়ই, কিয়াইলর হঅলা বেক অই গিয়ই, ঠেঙর সৌন্দর্য নষ্ট অই গিয়ই, আতর সৌন্দর্য নষ্ট অই গিয়ই, শরীলর হায়া ঝরি গিয়ই, এই ফুজ্জিয়াইন যদি খ্রিস্টান বনে, আয় আল্লাহ, কাল কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে অনে আঁরারে যদি জন্নতত দঅ, আঁরার ফুজ্জিয়াইন যদি জাহান্নামত যা, আঁরার দিলে বরদাস্ত ন অইবো আল্লাহ। হায় আল্লাহ, দুনিয়ার মাঝে ফোয়া হদে ইবা যত বড় অফরাধী অক না কেন, ফোয়া যদি হারাফ হাজ গরে দে অইলে, ফোয়ার লই গুস্সা অইলেও, এ ফোয়ারে যদি হনো কেউ উগ্গা টুলকি মারে দে অইলে, মায়ে বরদাস্ত ন গরে আল্লাহ। হায় আল্লাহ, বাফে বরদাস্ত ন গরে আল্লাহ। যে মা এদ্দে বাফে ফোয়ার গার মাঝে উগ্গা টুলকি মাইজ্যে দে ইয়ান বরদাস্ত ন গরে, কিয়ামতর ময়দানর মাঝে যদি আল্লাহ 70 গজ নকল, 70 গাছর নখ দিয়েরে যদি মাটির ভিতরে গলা, 70 গজ ফিতলর নখ দিয়েরে যদি আবার তুলে, মা কেনগরি বরদাস্ত গরিবো আল্লাহ? ও আল্লাহ, মা বাফত্তু হাঁদা ন ফরে বান। মাত্তু বাফত্তু কিয়ামতর মাঠর দিন চাই চাই চোগর ফানি ঝরা ন ফরে বান। আঁরার ফুজ্জিয়াইন্দরে আল্লাহ, হক্কানি রব্বানি দিনদার ফরহেজগার বানাই দঅ আল্লাহ। ইহুদি খ্রিস্টান অক্কলর চাইলত্তু হেফাজত ফরমাইয়ো আল্লাহ। হায় আল্লাহ, বহু মা বইনাইন অল হাসপাতালর ভিতরে গলনর ফরে ফরে সিজার দের আল্লাহ। হায় আল্লাহ, আরকানর মুসলমানর মাইয়াফোয়াইন অল দেশত থাকি দি সিজার ন চিনে। বাংলাদেশর জমিনত আইয়েরে হাইন্দিয়া সিজার। ফোয়া দুয়াল অই বাদে, তিন্নাল অই বাদে আর লই ন ফারিবো। ও আল্লাহ, অনে হইয়ন ধরনে কোরআনরে মহব্বত গরন, কোরআনর আয়াতরে মহব্বত গরন। আয় আল্লাহ, আঁরা যদি অনর নবীর হাদিসর হতা যদি নাফছন্দ গরি দে অইলে, ফোয়াইন বেয়ান্নান নিফরতি ফয়দা অর দে অইলে, আঁরার মা বইনাইন অক্কলর তইলা যদি নষ্ট অই যার গই দে অইলে, ফোয়াইন ন লর দে অইলে, ফোয়াইন লই ন ফারের দে অইলে, হায় আল্লাহ, আঁরা কোরআনর এহতেরামি ন গরি বেএহতেরাম গইজ্যি বান ন অইবো না আল্লাহ? হায় আল্লাহ, আঁরা কোরআনর বেএহতেরামি গইত্তো ন চাই। অনর নবীয়ে হইয়ে কোরআনর বেএহতেরামি গইল্লে মানুষ ইবা হালাক অই যাইবো, হইয়ে দে না আল্লাহ। হায় আল্লাহ, আঁরার মা বইনাইন অক্কলরে হাসপাতালর মাঝে বলাজুরি গলাই দিয়া ফরে সিজার অই যার গই। এ মাইয়াফোয়াইন্দে দুয়া তিন্নর অত্তুন আর বাইচ্চা লই ন ফারিবো। অনর নবীয়ে হইয়ে দে নসল যদি বেশি অর দে অইলে কিয়ামতর মাঠর দিন আল্লাহর নবী নসল ইন লইয়েরে গর্ব গরিবো, ফখর গরিবো, হইয়ে দে না আল্লাহ। আয় আল্লাহ, আঁরার মা বইনাইন অক্কলরে আল্লাহ, সিজারত্তু হেফাজত গরি আসানিয়ত দান গরি দঅ আল্লাহ। ফেডর মাঝে যারাত্তু বাইচ্চা আছে আল্লাহ, বাইচ্চা অইবার মাঝে আসানি নসিব গরি দঅ আল্লাহ। যেহেতু মাইয়াফুয়াইন্দে ফেডর মাঝে বাইচ্চা লইয়েরে আত তুইল্লে, এ ফেডর বাইচ্চা ইবারে নেককার, দিনদার, পরহেজগার বানাই দঅ আল্লাহ। হাফেজে কোরআন, আলেম, মুফতি, মুহাদ্দিস বানাই দঅ আল্লাহ। হম আজ কম কোরআন চাইরগো সূরা মুখস্থ গরি ফারে দে এদ্দুর যোগ্যতাওয়ালা বানাই দঅ আল্লাহ। আয় আল্লাহ, বুড়া বুড়া মানুষ অল হাত তুইল্লে, হাত দিলর মাঝে হন্দিল্লা আশা আছে, মনর দিলত আশা আছে, ন জানি আল্লাহ। আয় আল্লাহ, কিয়র ফুজ্জিয়ান বিদেশর মাঝে, মালয়েশিয়া প্রবাসর মাঝে, সৌদি আরব, America, London, Japan, আল্লাহ। আয় আল্লাহ, তারার ফুজ্জিয়াইন্দরে নেক হায়াত দান গরি দঅ আল্লাহ। তারার ফুজ্জিয়াইন্দরে দিনদার, পরহেজগার বানাই দঅ আল্লাহ। আয় আল্লাহ, জনাব নুরুল হক সাব আল্লাহ। হায় আল্লাহ, এ হাগজর মাঝে যেতুন মাইনষর নাম দিয়ে, তার বিবি সহ, তার জামাইয়াইন সহ, ঝেরফুয়াইন অল সহ, মরতফুয়াইন সহ, হঅর-হরি সহ, মা-বাফ সহ। আয় আল্লাহ, বেগ্গুনরে জন্নতর মেহমান বানাই দঅ আল্লাহ। আজিয়ার ওয়াজরে উসিলা গরি এই ব্লকর সমস্ত মুসলমানর মাইয়াফুয়া মরতফুয়ার গুনারে মাফ গরি দঅ আল্লাহ। এই মসজিদর ইমাম সাব, খতিব সাব, মুয়াজ্জিন সাবর গুনারে মাফ গরি দঅ আল্লাহ। কমিটির মানুষ অলরে, উলামায়ে কেরাম অক্কলরে এহতেরাম গরইয়া বানাই দিয়ো আল্লাহ। কমিটির মানুষ অলর গুনারে মাফ গরি দঅ আল্লাহ। মসজিদ মাদ্রাসা যারা দেখভাল গরে তারার গুনারে মাফ গরি দঅ আল্লাহ। আল্লাহ, আরকানর মুসলমান আর হতদিন ফইজ্জন্ত আশার মাঝে জুরি জুরি থাকিবো আল্লাহ? আল্লাহ, আরকানর মুসলমানত্তু ডঁর ডঁর জাগা আছিল আল্লাহ। আল্লাহ, ধন ধন সম্পত্তি আছিল আল্লাহ। দোয়ান আছিল বড় বড়, প্রজেক্ট আছিল, গুদা আছিল, ভোট আছিল, গাড়ি আছিল আল্লাহ। বেগ্গুন হারাইয়েরে ফকিরর মতো অনর দরবারত হাত তুলি আল্লাহ। দুসারা বার অনে আরকানর সম্পদর মালিক বানাই দঅ আল্লাহ। আয় আল্লাহ, বর্তমান যে বিয়ারাম চলের, মানুষ অলে হষ্ট ফাদ্দে, অনে চাই থাকিত লাইগ্যো আল্লাহ। অনে আরকানর মুসলমানরে আর এমতেহান ন গইজ্জো, এমতেহান ন গইজ্জো। আয় আল্লাহ, হনো ঘরর মাঝে বেড়িয়াইন্দত্তু বিয়ারাম অইয়ে দে আল্লাহ, গইজ্জাই গইজ্জাই ফেসরাব ফেহানা গরা ফরের, আঁডি ন ফারের, উডি ন ফারের আল্লাহ। নবী অলরে গইজ্জো দে এত্তর এমতেহান, অনে অনর বন্দা অলরে ন গইজ্জো, ন গইজ্জো, সই ন ফারিবো আল্লাহ। আয় আল্লাহ, যেতুন বিয়ারাইম্মা অল, মা বিয়ারাইম্মা, বাপ বিয়ারাইম্মা, দাদা দাদি নানা নানি বিয়ারাইম্মা, তুল্লে বুড়া বুড়ি অল বিয়ারাইম্মা, অনে শিফায়ে কামিলা আজিলা নসিব গরি দঅ আল্লাহ। আয় আল্লাহ, আঁরার গুনা ন গইজ্জুম, আঁরার গুনারে মাফ গরি দি আঁরার রাস্তারে আসান গরি দঅ আল্লাহ। দুনিয়ার সমস্ত বেগ্গুন অল বেগ্গুন অনর মক্কা মদিনা চাইতো যার। হায় আল্লাহ, আরকানর মুসলমান অনর বন্দা ন আল্লাহ? হায় আল্লাহ, অনে আরকানর মুসলমানরে অনর কাবা ঘরত্তু কেনে দূরে রাইক্কো? যে ঘরত যাইলে মানুষর গুনা মাফ অ, যে ফাত্তর গালত বাজাইলে, আতত বাজাইলে মাইনষর গুনা মাফ অ, যে কাবা ঘরর হালা গেলাফ ধরি ধরি হান্দিলে মাইনষর গুনা মাফ অ যাগো আল্লাহ। আরকানর মুসলমানত্তু হজর টিঁয়া আছে, উমরার টিঁয়া আছে আল্লাহ। ফ্যামিলির বেগ্গুনরে লই যাইয়েরে হজ গরাইত ফারিবো, উমরা গরাইত ফারিবো, এন্দিল্লা টিঁয়ার মালিক আছে। ও মালিক, অনর ঘরর মাঝে যাই হরচ গরিবল্লা আরকানর মুসলমান অলল্লাই অনে মক্কা মদিনার রাস্তারে আসান গরি দঅ আল্লাহ। আয় আল্লাহ, বাংলাদেশ সরকার সহ police, BDR, army, RAB, APBn police সহ হেড মাঝি, সাইড মাঝি, ব্লক মাঝি, গেরামি মানুষ অল, মুসলমানর মাইয়াফুয়া মরতফুয়া অল, ধর্মওয়ালা, বেধর্মওয়ালা, যেদুন মানুষ অলে মেহনত গইজ্জে আল্লাহ, তারারে অনে স্পেশাল রহমতর নজরে চাই থাকো আল্লাহ। কাফের যদি অয় দে অইলে আল্লাহ নসিবর মাঝে ইমান নসিব গরি দঅ আল্লাহ। মুসলমান যদি অই থাকে দে অইলে আল্লাহ তারার গুনারে মাফ গরি দঅ আল্লাহ। এ আল্লাহ, মাঝি, হেড মাঝি, সাইড মাঝি, ব্লক মাঝি সহ যারা ক্যাম্পর রহবরি গরের, ফাহারাদারি গরের, জিম্মাদারি গরের, তারার গুনারে মাফ গরি দঅ আল্লাহ। মসজিদ, মাদ্রাসা, মরকজ অক্কল বেগ্গুনরে সালামতর সাথে রাখি দঅ আল্লাহ। তবলিগওয়ালা master all, doctor all, engineer, তালেবে এলেম অল, মাদ্রাসার আলেম অল, বেগ্গুনর গুনারে মাফ গরি দঅ আল্লাহ। হালালি ব্যবসা গরিয়া বানাই দিয়ো আল্লাহ। আয় আল্লাহ, রব্বুল আলামিন, জনাব নুরুল হক সাবর যেদুন ফুজ্জিয়াইন অক্কল আছে, বেগ্গুনরে দিনদার পরহেজগার বানাই দিয়ো আল্লাহ। নাতি ফুতরে এলমদার বানাই দিয়ো আল্লাহ। যে বাইচ্চাওয়াল্লা আজি আকিকা দিয়ে আল্লাহ, আল্লাহ, এ বাইচ্চাওয়ারে হাফেজে কোরআন, আলেম, মুফতি, মুহাদ্দিস সাব বানাই দিয়ো আল্লাহ। সারা দুনিয়ার মাঝে কোরআনর খেদমত গরিয়া বানাই দিও আল্লাহ। আয় আল্লাহ, জনাব নুরুল হক সাবর শুধু উগ্গা বর্তুয়া আছে, তারেক জমিল আল্লাহ, ইবার জেহেন হাফেজারে খুলি দো আল্লাহ। আয় আল্লাহ, ইবার জেহেনরে তেজি বানাই দো। আয় আল্লাহ, ইঞ্জিনিয়ারি, ডক্টরি যেন শিখিত ফারে, কোরআন যেন মুখস্থ গরিত ফারে। আয় আল্লাহ, আলেম যেন বনিত ফারে, চারিমুখী বানাই দো আল্লাহ। আয় আল্লাহ, যারা মোহাম্মদ উমর ফারুক সহ, আয় আল্লাহ রব্বুল আলামিন, সলিম সাব সহ যারা, আয় আল্লাহ, বিদেশর মাঝে যারা আছে, তারার বিদেশর ইনকামর মাঝে বরকত নসিব গরি দিও আল্লাহ। তারার বিবিয়াইন্দর গুনারে মাফ গরি দো আল্লাহ। তারার অর অরির গুনারে মাফ গরি দো আল্লাহ। আজিয়ার ওয়াজ ফরার উসিলায় যেদুন মাইনষে হাত তুইল্যে, বেগ্গুনর সগিরা গুনা, কবিরা গুনা মাফ গরি দো আল্লাহ। নুরুল হক সাবর ফরিবার সহ ভাই বইনাইন, নাতি ফুতি সুতি, হঅর হরি, দাদা দাদি, নানা নানি সহ বেগ্গুনরে একাট্টা অই জন্নতর মুস্তাহিক বানাইও আল্লাহ। আল্লাহ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে আঁরা বেগ্গুনর দোয়ারে কবুল আর মঞ্জুর গরি লও আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. برحمتك.